আঁরার আকাবিরিন হযরত অক্কলে ফইত্তে উডি আল্লার হাছে হাঁদিতো, قلب شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আয় আল্লাহ, যে চোখ দিয়রে সারা দিন জেনার গুনার মাঝে শামিল, যে চোখ দিয়রে সারা দিন মানুষ অলরে ব্যবসার মাঝে ধোঁকা দিয়রে ব্যবসা গরিবল্লা, ব্যবসার নিয়তে দোয়ানর মাঝে ধোঁকাবাজি চোখ লইয়রে দোয়ানর মধ্যে ব্যবসা গরা শুরু গরি গিয়ে। আয় আল্লাহ, যে চোখ দিয়রে সারা দিন সারা রাত এক ঢাহাত্তুন এক ঢাহাত্তুন গুনার মাঝে শামিল আল্লাহ, এ চোখ দিয়রে যেতুক্কুন ফইয্যন্ত গুনা ইয়ান মাফ চাইবার নিয়তে অনর ডরে চোখর ফানি ঝরাই ন ফারি, ততক্কুন ফইয্যন্ত আঁরে ঘুম যাইবল্লা সুযোগ ন দিয়ো। আয় আল্লাহ, আঁর কলব যিয়ান আছে ইয়ানরে এক্কা অনে শুকর গুজার কলব বানাই দো। আর চোখ যিন আছে ইনরে এক্কা অনর ডরে আঁর চোখত্তুন চোখর ফানি ঝরে দে এন্দিল্লা চোখ বানাই দো। তাকে হাঁইনতে হাঁইনতে চোখর ফানি ফেলাইতে ফেলাইতে যেন অনে আল্লারে রাজি গরি ফারি, সুবহানাল্লাহ। تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ হদে আল্লাহ, আঁর চোখরে হাঁদইয়া চোখ বানাই দো, তাকে আঁই এ চোখ দিয়রে অনরে রাজি খুশি গরি ফেলাইত ফারি, সুবহানাল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর চোখ দিয়রে চোখর ফানি ঝইজ্যে, জামাইয়ে মাইজ্যে, বউঅর চোখত্তুন চোখর ফানি ঝইজ্যে। হনো হনো সময় বউয়ে হষ্ট দিয়ে, জামাইর চোখত্তুন চোখর ফানি ঝইজ্যে। হনো হনো সময় মা বাবে হষ্ট দিয়ে, ফুজ্জিয়াইন্দর চোখত্তুন চোখর ফানি ঝইজ্যে। হনো হনো সময় ফুজ্জিয়াইন্দে হষ্ট দিয়ে দে মা বাবার চোখত্তুন চোখর ফানি ঝইজ্যে। সমাজর জিম্মাদারে হষ্ট দিয়ে চোখর ফানি ঝইজ্যে। ন্যায় বিচার ন গরে চোখর ফানি ঝইজ্যে। হনো হনো সময় সমাজর মানুষ অলে লিডাররে হষ্ট দিয়ে চোখর ফানি ঝইজ্যে। কিন্তু আল্লাহ তাআলার ডরে আঁই এদ্দে অনর চোখ দিয়রে হনোদিন চোখর ফানি ন ঝরে। অথচ এ চোখ দিয়রে আল্লার ডরে চোখর ফানি ঝরা ফইত্তো। আল্লাহ, অনর মুয়াজ্জিনে যেত্তে আজান দিয়ে, الله أكبر، اللہ سب سے بڑا ہے، حي على الصلاة، حي على الفلاح۔ মুয়াজ্জিন সাবে আজান দে, ও দুনিয়ার মুসলমান অল, কামিয়াবির মিক্কা আইয়ো, নামাজর মিক্কা আইয়ো, কামিয়াবির মিক্কা আইয়ো, নামাজর মিক্কা আইয়ো, হই হইরে বারবার জোয়াব দিয়ে, বারবার আওয়াজ দিয়ে মাইকর মাঝে। কিন্তু আল্লাহ, আঁই আওয়াজ শুননর ফরেও আঁই দোয়ানর মাঝে ছাপ বাড়ি মারি বইস্যি দে, এ বইড়াত্তুন আঁই দোয়ানর ব্যবসায়ী দোয়ানত্তুন উডি মসজিদত যাই ন ফারি। আয় আল্লাহ, আঁই কেত্তিল্লা আইস্যিলাম, জাইল্লা আইস্যিলাম, আইল্লা আইস্যিলাম, মাছ মারইয়া আইস্যিলাম, আল্লাহ। ও আল্লাহ, আঁর সম্পদ নষ্ট অই যার গই দে এতল্লাই, সম্পদরে কুইট্টা লইবল্লাই বইড়া আইস্যিলাম, সম্পদ সই গরি আইস্যিলাম। কিন্তু যেডে যাইলে সম্পদ যে আল্লায়ে জিম্মা লইবো হইয়ে, এডে যাইয়েরে আঁর সম্পদর মহব্বতর রাস্তা বাইর ন গরি। আয় আল্লাহ, আঁর সম্পদর হেফাজতর রাস্তা বাইর ন গরি আল্লাহ। আজান ফুননর ফরেও, আজান দনর ফরে আঁই দোয়ানত্তুন আঁর ফা মসজিদর মিক্কা কদম ন দি। আয় আল্লাহ, আজান দনর ফরেও আঁর অফিসত্তুন আঁই মসজিদর মিক্কা কদম ন দি আল্লাহ। হাজার হাজার মানুষর ফজরর আজান ফুননর ফরেও নিজ নিজ ঘরর ভিতরে নামাজ ন ফরি হম্বলর তলে, ফ্যানর তলে ঘুম যাই আছে দে মানুষ অল আছে না নাকি নাই? ও বান্দা, তোঁয়াত্তুন হাঁদা ফইত্তো দে দুনিয়ার হনো কিছুর মহব্বত নয়। তোঁয়াত্তুন হাঁদা ফইত্তো দে, আয় আল্লাহ, যে নামাজ ন অইলে আঁই জন্নতত যাইতে হষ্ট অই যাইবো আল্লাহ। ইমান আননর ফরে সবচাইতে বড় দৌলত নামাজ বুলি হর। আয় আল্লাহ, এ নামাজসান কেন আঁই জামাতর সাথে ফরি ন ফারি, এ নামাজসান কেন আঁই ঠিক মতো আদায় গরি ন ফারি। আয় আল্লাহ, আঁরে চোখ দিয়রে অনর ডর লাগেদ্দে, অনে আঁরে হনো এ ওয়াক্ত নামাজ ইয়ানর কারণে হনো জাহান্নামর অইনত জ্বলাইবা নে। এন হই হই চোখ দিয়রে হাঁদি হাঁদি আল্লার ডরে হাঁদইয়া চোখ বানা ফইত্তো আঁরাত্তুন। এহতল্লা আল্লার নবী হাদিসর মধ্যে ফরমার, এই তিন কিসিম্মা অইনে, তিন কিসিম্মা চোখরে অইনে ন দেখিবো, তিন কিসিম্মা চোখে অইন ন দেখিবো, এ তিন কিসিম্মা চোখরে জাহান্নামর অইনে ন জ্বলাইবো। 1 নম্বর চোখ, عين بكت من خشية الله। ওই চোখ, যে চোখে চোখর ফানি ফেলাইয়ে দে, হাইন্দে দে একমাত্র আল্লাহ পাক রব্বুল আলামিনর ডরে, সুবহানাল্লাহ। আঁরা আজি অইতে লইয়েরে হাঁদিয়ুম দে আল্লার ডরে। বন্দার ডরে নয়। আঁরাত্তুন আল্লার ডরে হাঁদানি আইবো দে আল্লার ঘরত আইলে। আল্লার রাস্তাত বাইর অইলে আল্লার ডরে হাঁদানি আইয়ে। ঘরত বই থাকিলে আল্লার ডরে হাঁদানি ন আইয়ে। ঘরত বই থাকিলে মানুষ নিয়ামতর ভিতরে, ফুজ্জিয়াইন্দর মহব্বত, বিবি বাইচ্চা, এক এক ইনসানর, এক এক আত্মীয়, এক এক ফুজ্জিয়াইন্দর মহব্বতে মানুষ খুশিত থাকে ঘরর ভিতরে। বান্দা যেতে 3 দিন না, 3 চিল্লা, 1 সালর মধ্যে সময় দিবো, ঘর নাই, তর নাই, বাড়ি নাই, কিছু নাই। ফোয়াইত্তে যেতে আমির সাব, যেতে তবলিগর সাথী অল, যেতে অজু বানাই বানাই, যেতে তাহাজ্জুদ নামাজ ফরিবল্লা মসজিদর কোনা কোনা যেতে হাঁদের দে, হেক্কায় হেক্কায় হাঁদের দে দেহা যার। আল্লার বন্দা যিবা চোখ দিয়েরে হনদিন চোখর ফানি ন ফেলা, ইবায় উডি উডি হইবো, قلبِ شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আয় আল্লাহ, আঁর বিবির বিছানা ছাড়িয়েরে আঁই হনদিন হন জাগাত ন যাই। আঁর ফুজ্জিয়াইন্দর সন ছাড়া আঁই হন এক্কান দিন বাই ন গরি, রাইত বাই ন গরি। আয় আল্লাহ, আঁই ফোঁয়াইত্তে উডি চাইদ্দে আঁর ঢাকে বিবিও নাই, আঁর ঢাকে ফুজ্জিয়াইনও নাই। আঁই এন এক্কান মসজিদর মাঝে মুসাফির বনি গিয়ি গই, তবলিগি সাথী বনি গিয়ি গই। ও আল্লাহ, আঁর ফুজ্জিয়াইন্দর মহব্বত এক কিনারে রাখি, আঁর বিবিয়াইন্দর মহব্বত এক কিনারে রাখি, আঁর আইজ্জা ফাইজ্জার মহব্বত এক কিনারে রাখি, অনর ঘরর মাঝে লাব্বাইক হইবল্লা হাজির অই গিয়ি গই। আয় আল্লাহ, অনর হাছে এহন মন খুলিয়েরে হতা হইবার সুযোগ অইয়ে। অনর লইয়েরে আঁর জীবনর সমস্ত গুনাহ অনর লই পার্সোনালি ভাবে অনর লইয়েরে বয়ান গরিবার সুযোগ অইয়ে। আয় আল্লাহ, সমাজর মসজিদত যাইলে হাঁদিলে এডে হাত্তুন মানুষে দেখে ফান লাগে, এডে হাত্তুন মানুষে দেখে ফান লাগে। ইতে কেনগরি হাঁদে, ইতে হন বড় অপরাধী হাম গইজ্জে না হন। এন হইয়েরে মানুষত্তুন বদগুমানি আইত ফারে। আয় আল্লাহ, এন এক্কান জাগার মাঝে আই গিয়ি গই আল্লাহ। ও আল্লাহ, এন এক্কান জাগাত আই গিয়ি গই, যে জাগার মধ্যে আঁর সমাজর হন মানুষ আঁরে বাত্তুন চাই ন থাকে। অনর লইয়েরে মন খুলিয়েরে পার্সোনালি হতা হইবার সুযোগ অইয়ে। আল্লাহ যদি হঅ বন্দা, বারবার আল্লাহ আল্লাহ শব্দ ব্যবহার গর, মুখ দিয়েরে তোর মকসদতান কেল্লা বাইর ন গর, বারবার হঅ আল্লাহ, মসজিদর কোনাত বই বই আল্লাহ, যেইক্কা যাইক্কা আল্লাহ, আল্লাহ, আল্লাহ শব্দ ছাড়া মুখ দিয়েরে হন হতা বাইর ন গরে। আল্লাহ হইবো, ও বন্দা, বারবার মুখ দিয়েরে আল্লাহ আল্লাহ শব্দ বাইর গর, আসল হতাগান কেল্লা মুখত্তুন বাইর ন গর? বন্দা বারবার হয় আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ হইবো বলে, ও ফেরেশতা, সাক্ষী থাকিও, যে বন্দা আসল মকসদ হতা জবানত্তুন বাইর ন গরের, আঁই তো কাদের কুদরত আল্লাহ, يعلم خائنة الأعين وما تخفي الصدور। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, إن الله عليم بذات الصدور। ফেরেশতা অক্কলরে সাক্ষী রাখি হইবো আল্লাহ, আল্লায় সাক্ষী রাখি ফেরেশতা অক্কলরে সাক্ষী রাখি হইবো, ও আঁর মখলুকাত অলর ভিতরে এক কিসিম্মা ফেরেশতা অল সাক্ষী থাকিও, এ বন্দার কলবর মাঝে কি গুজরের দে ইয়ান আঁই আল্লায় জানি, আঁই আল্লায় বন্দা ইবার সমস্ত মাকাসেদে হাসানারে ফুরা গরি দিলাম, আলহামদুলিল্লাহ। এহন মেরা মুহতারাম দোস্ত বুজুর্গ, একেলা জাগাত যাইয়েরে মানুষ অল যে সময় ঘুম যা, ও ফর্দানশীন মা বোনাইন অল, অশান্তি ন অইয়ো, ফেরেশানি ন অইয়ো, অনর জামাই জালেম অইলেও, অনর জামাইত্তুন পাওয়ার আছে, শক্তি আছে, অনে হন বলে ন ফারর, হলে ন ফারর। ও আল্লাহ, আঁই যাইয়ুম হইক্কা, ডান ঢাকে চাইলেও আঁত্তুন আন্দাইজ্জা বনি গিয়ই, বাম ঢাকে চাইলেও আঁত্তুন আন্দাইজ্জা বনি গিয়ই। জামাই চাইলে আঁরে বজ্জালেমর মতো জুলুম গরের, ওররিত্তুন হন ধরনর সহযোগিতা ন ফাইর। আঁত্তুন মায়ও নাই, বাফও নাই, বাফর সহযোগিতাও নাই, মার সহযোগিতাও নাই, হঅর হরির সহযোগিতাও নাই। ডান ঢাকর, বাম ঢাকর, ফশ্চিম ঢাকর, ফুব ঢাকর, হন ঢাকর সহযোগিতা নাই। আয় আল্লাহ, অনে হইয়ো, ومن يتوكل على الله فهو حسبه। আল্লাহর উঅরে যদি হন মানুষ যদি আল্লাহ একজনর উঅরে তাওয়াক্কুল গরে দে অইলে আল্লাহ তাআলা নিজেও ওই বন্দা বন্দিল্লাই কাফি অই যাইবো। সুবহানাল্লাহ। এন হই হই যদি একলা জাগাত বইবো যদি আল্লার সাথে অনর জীবনর সমস্ত মুসিবতর হতা, সমস্ত জীবনর গুনার হতা যেঁত্তে তুলি ধরিবা, আল্লার সাথে বান্দা যেঁত্তে একলা অবস্থায় সাক্ষাৎ গরিবো, আল্লার সাথে বান্দা যেঁত্তে একলা অবস্থায় হতা হইবো, এ বান্দার চোখ দিয়রে চোখর ফানি ঝরন ছাড়া বান্দা আল্লার সাথে হতা ন হইবো, একমাত্র চোখর ফানি দি আল্লার সাথে হতা হইবো। ইন একলা এবাদতর মাঝে এক্কান আল্লার সাথে এক্কান খুসুসি তাল্লুকাত আছে। আমফাম এবাদত, আমফাম মুনাজাত, আর একা মুনাজাত গরি চাইয়েন না, মনে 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 বই, অনর জিন্দেগির সমস্ত পার্সোনালি হতা, হঁত্তে জেনা গইজ্জো, হঁত্তে চুরি গইজ্জো, হঁত্তে ডাহাতি গইজ্জো, হঁত্তে সুদ হাইয়ো, হঁত্তে ঘুষ হাইয়ো, হঁত্তে ইয়াবা ব্যবসা গইজ্জো, ইয়াবা ব্যবসায়ীর সাথী দিয়ো, ইয়াবা ব্যবসায়ীর হানা হাইয়ো, হঁত্তে ইয়াবা ব্যবসায়ী অক্কলর মুসাদা গইজ্জো, নাজায়েজ তরিকালে নাচেদ্দে, গান গাদ্দে, তারার ফক্কপাতিত্ব গইজ্জো, ফুঁদে ফুঁদে দুঁইজ্জো, তারার ফিছনে ফিছনে আইট্টো। ইন বেগ্গুন আল্লারে একলা ভাবে হইয়ো মাঝে মাঝে, আল্লাহ, ও আল্লাহ, আঁর মতো অফরাধী বন্দা পৃথিবীর জমিনর মাঝে আর কেউ নাই আল্লাহ। আঁই অফরাধী বন্দা, আর অনে তো গফফার, অনে তো মাফ গরইয়া আল্লাহ। আঁই অনর দরবার ছাড়া আর হনিক্কা ন যাইয়ুম নিয়া। আল্লাহ, অনে আঁরে মাফ গরন, অনে মাফ গইল্লে অনত্তু হনো হতি ন অইবো, মাফ ন গইল্লে অনত্তু হনো হতি ন অইবো। সুতরাং অনে এক্কা আঁরে মাফ গরি দঅ, আলহামদুলিল্লাহ। এই পার্সোনালি হতা যদি আল্লার সাথে হইত ফারন, অনর চোখ দি তহন ফানি আইবো দে, অনে বুঝিত ফারিবান। ইমাম আজম আবু হানিফা রাহিমাহুল্লাহু তাআলা আলাইহি ফরমাদ্দে, হয়তো হনো মানুষর চোখ দি যদি গরগরাই ফানি অর, বা ফুডা ফানি অর, বা ফানি বাইর অইয়ে, তহন অনত্তু বুঝা ফরিবো দে, আল্লায় অনরে মাফ গরা শুরু গইজ্জে, আলহামদুলিল্লাহ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, তিন কিসিম্মা চোখলর ভিতরে এক কিসিম্মা চোখর ভিতরে চোখওয়ালা বনিয়ো। আইনুন বাকাত মিন খাশিয়াতিল্লাহ। দুনিয়ার হনো মানুষর ডরে ন, মাইজ্জে দে ইয়ানল্লাই হাঁদিবা দে ন, শুধু হাঁদা ইবার মাঝে থাকি যাইবা দে ন। মাঝে মাঝে আল্লার ডরে একা একা বই বইয়েরে হাঁদিবা, আল্লাহ, অনে যদি আঁরে মাফ ন গরো, আঁত্তু দুনিয়ার জমিনত্তুন বেইমান অইয়েরে মরা ফরিবো। হে আল্লাহ, আঁর ফেডর ভিতরে আঁই যেতদিন ফইয্যন্ত হারামি গেজা গলাই, অনে যদি আঁরে মাফ ন গরো, আঁত্তুন এ হারামি গেজা দিয়রে জাহান্নামর মাঝে জ্বলা ফরিবো। আয় আল্লাহ, অনে যদি আঁই মার লইয়েরে আঁই বেয়াদবি গইজ্জি দে, বাফর লইয়েরে বেয়াদবি গইজ্জি দে, অনে হনো এড্ডাত্তু যদি মাফ গরি ন দঅ, আঁত্তুন এ 3.5 হাত বডি লইয়েরে জাহান্নামর অইনত জ্বলা ফরিবো। আয় আল্লাহ, অনে যদি আঁরে, আঁই আলেমর সাথে বেয়াদবি গইজ্জিলাম, ইমামর সাথে বেয়াদবি গইজ্জিলাম, খতিবর সাথে বেয়াদবি গইজ্জিলাম, মাদ্রাসার আসাতেজায়ে কেরাম অক্কল উস্তাদ অলর সাথে, মাদ্রাসার মুহতামিমর সাথে আঁই বেয়াদবি গইজ্জিলাম। আয় আল্লাহ, তবলিগি সাথীর সাথে বেয়াদবি গইজ্জিলাম। আয় আল্লাহ, আঁই মাস্টর, ডাক্তার, মাঝি, হেড মাঝি, সেট মাঝির সাথে, মুমিন বন্দার সাথে আঁই বেয়াদবি গইজ্জি। আয় আল্লাহ, অনে যদি মাফ ন গরো, আঁত্তুন জাহান্নামত জ্বলা ফরিবো। এন হই হই আল্লার ডরে যদি চোখর ফানি ফেলাই ফারো, ও বন্দা, তুঁই এদিন অইতে লইয়েরে মানি লইবা, আল্লাহ তাআলা তোঁয়ারে জাহান্নামর অইনত ন জ্বালিবো। সুবহানাল্লাহ। জীবনে একবার অইলেও আল্লার ডরে হাঁদি ফাইজ্জুম নাকি ন ফাইজ্জুম ইনশাআল্লাহ? জীবনে একবার, একবার। আল্লাহ হয়তো একবাররে উছিলা বানাই তোঁয়ারে আজীবনল্লাই জাহান্নামর অইন হারাম গরি দিত ফারে। সুবহানাল্লাহ। তইলে তিন কিসিম্মা চোখত্তু হ কিসিম্মা গিয়ে ইয়া? যে চোখে চোখর ফানি ঝরে দে হার ডরে? আল্লার ডরে। ফারিম না ইনশাআল্লাহ? এরফরে 2 নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, ওয়া আইনুন হারাসাত ফি সাবিলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, মুসলমানর মাইয়াফোয়া মরতফোয়া, 2 নম্বর ওই চোখ জাহান্নামর অইনর মাঝে ন জ্বলিবো, জাহান্নামর অইন ন দেখিবো। যে চোখে আল্লার রাস্তার মধ্যে ফাহারাদারি গইজ্জে, যে চোখে আল্লার রাস্তার মধ্যে ফাহারাদারি গইজ্জে, দ্বীনর ফাহারাদারি গইজ্জে, দ্বীন ইসলামর হেফাজতল্লাই ফাহারাদারি গইজ্জে, মসইদর হেফাজতল্লাই ফাহারাদারি গইজ্জে, মাদ্রাসার হেফাজতল্লাই ফাহারাদারি গইজ্জে, এন্দিল্লা দাওয়াত তবলিগর সাথী অক্কলর জান মাল হেফাজত থাকিবল্লাই ফাহারাদারি গইজ্জে, নিজর ওতন লইবল্লা, কাফের অক্কলর দুশমনর দুশমনিত্তুন বাঁচিবল্লা, হেফাজতল্লাই ফাহারাদারি রোজাদারি গইজ্যে। আল্লার রাস্তার এতলাক যেডে যেডে সাবেত আইয়ে, এন্দিল্লা আল্লার রাস্তার মধ্যে যদি হনো মানুষ এ চোখ দিয়োরে যদি ফাহারাদারি গইজ্যে দে অইলে আল্লাহ তাআলা এ মানুষ ইবারে বলে জাহান্নামর অইন দেখিতে ন দিবো। সুবহানাল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, পৃথিবীর জমিনর মধ্যে এন নেককার মুসলমানর মরতফুয়াইন অল আছে, যে নেককার মুসলমানর মরতফুয়া এখনো ফইজ্যন্ত নিজর মার চেহারা ন দেখের, বাবার চেহারা ন দেখের, বিবিয়াইন্দর চেহারা ন দেখের, ফুজ্জিয়াইন্দর চেহারা ন দেখের, জঙ্গলর ভিতরে, পাহাড়র ভিতরে নিজর আসলি ওতন লইবল্লা সহি তরিকা লইয়েরে আল্লার রাস্তার মধ্যে ফাহারাদারি গরেদ্দে মানুষ অল আছে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এই সমস্ত নেককার মানুষ অলর মিক্কা চাইয়েরে ইবরত হাসিল গরিবা। আফগানিস্তানর মুসলমানর মিক্কা চাইয়েরে ইবরত হাসিল গরিবা। ফিলিস্তিনর মুজাহিদ অক্কলর মিক্কা চাইয়েরে ইবরত হাসিল গরিবা। পৃথিবীর জমিনর মধ্যে যেদুন মুসলমান কান্ট্রি অক্কল আছে, কাফের অক্কলর সাথে যুদ্ধ গরেদ্দে, লড়াই গরেদ্দে মুসলমান অক্কল আছে, কাফের অক্কলর লই বিরোধিতা গরেদ্দে মানুষ অল আছে, এই সমস্ত দেশর মিক্কা চাই, এই সমস্ত জাতির মিক্কা চাই, আঁই দনত্তুন তালিম হাসিল গরন চাই। আয় আল্লাহ, যিবা অস্ত্র ধইজ্যে, কলম ধইজ্যে, হাতিয়ার ধইজ্যে, ইবা তো আঁর মতো দুঠেঙ্গা মানুষ, ইবা তো আঁর মতো দুইয়ান হাতঅলা মানুষ, ইবা তো আঁর মতো দুয়া চোকঅলা মানুষ, এক্কান গালঅলা মানুষ, উগ্গুয়া নাকঅলা মানুষ, দুইয়ান হানঅলা মানুষ। আয় আল্লাহ, ইবারে যে তরিকা লইয়েরে ফয়দা গইজ্যস, আঁরে এ তরিকা লই ফয়দা গইজ্যস। আয় আল্লাহ, ইবা যদি আল্লার রাস্তার মধ্যে যদি ফাহারাদারি গরি ফারেদ্দে অইলে, যে ফাহারাদারির ভিতরে জন্নত লুকায়া আছে, এন্দিল্লা ফাহারাদারি কেন আঁই গুনাগার বন্দা গরি ন ফাইজ্যুম? এন আল্লার এক্কান ছোড নিয়ামতরে 70 ভাগ গরি, 70,000 ভাগ গরি, এক ভাগর শুকরিয়া এবলা আদায় গরি শেষ গরি ন ফারি। এই হিসাবে আমার মোহতরম দোস্ত বুজুর্গ, আল্লায় আঁরারে ইমানদার বানাই, ইমানর মতো দৌলত দিয়োরে, এহনো ফইজ্যন্ত ইমান তাজা অদে মজলিসর মাঝে আইবল্লা সুযোগ গরি দি দিয়ানল্লাই আবার শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ জনাব মোহাম্মদ ইউনুস সাহেব, ইউনুস ন যে? জনাব মোহাম্মদ ইউনুস সাহেবর মার হতা মনত উডি, বাফর হতা মনত উডি, আজিয়ার ওয়াজ ফরা কায়েম গইজ্যে। আল্লাহ আঁরা বেগ্গুনরে ওয়াজ ফরাত্তুন কিছু জিনিস শিখি, আমল গরি নিজর জিন্দেগির সৌন্দর্য বানাই। যারার মাঝে ওয়াজ ফরা দিয়ে তারার মকাসেদে হাসানায়ও ফুরা ফান, মা বাফর কবররেও আল্লাহ জন্নতর বাগান বানাই দে ফান। আল্লাহ আঁরারে আমলর নিয়তে হইবল্লা ফুনিবল্লা তৌফিক নসিব ফরমাউক, আমিন। তাইলে আল্লাহ তাআলা মাথা অইতে লইয়েরে ঠেং ফইজ্যন্ত বন্দারে 360টান বলে জোড়া নসিব গইজ্যে। হওয়ান যে? আঁরা আজি নবীন্না তবলিগত ফুনি, হুজুরত্তুনও ফুনি, জুমাতও ফুনি। ফত্যেক জোড়াল্লাই এক্কান এক্কান ফত্যেক দিন কি আদায় গরা ফরে? সদকা আদায় গরা। সাহাবায়ে কেরাম অক্কলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুসার গইজ্যে, ইয়া রসুলাল্লাহ, যারা ধনী আছে, তোয়াঙ্গর আছে, ইতারা আনা টিঁয়া দিয়োরে শরীলর 360টান জোড়ার সদকা আদায় গরিবো। আর আঁরা যারা গরিব, ফকির, মিসকিন, এক অক্ত হাইলে আর এক অক্তল্লা নাই, আঁরা এক্কানল্লা টিঁয়া দিয়া ফইল্লেও 360 টিঁয়া লাগে, এ টিঁয়া ফাইয়ুম হডে, কেনগরি আদায় গইজ্যুম? তহন আল্লার নবী জোয়াব দিয়ে দে, ফত্যেকগো মানুষ যদি শুধু তসবিহ গরে, লিকুল্লি তাসবিহাতিন সাদাকাতুন, তসবিহ গইল্লেও তসবিহর মাঝে সদকার সওয়াব দিবো, আলহামদুলিল্লাহ। আজানর জোয়াব দিলেও এডিও সদকার সওয়াব দিবো, আলহামদুলিল্লাহ। নিজর ফুজ্জিয়াইন্দর চেহারা, মা বাবার চেহারা, বিবির চেহারা, মহব্বতর নজরে চাইলেও সদকার সওয়াব দিবো, আলহামদুলিল্লাহ। ফুজ্জিয়াইন্দল্লা এখলাসর নিয়তে হামাই গইল্লেও আল্লায় সদকার সওয়াব দিবো, আলহামদুলিল্লাহ। মসজিদর মিক্কা আইয়ন যন ইন বেগ্গুনরে আল্লাহ তাআলা সদকার সওয়াব লেখি দিবো কদমে কদমে, আলহামদুলিল্লাহ। তাইলে আল্লার বন্দা যদি ফজরর নামাজ ফইত্তো আইস্যে গিয়ে আজানর জোয়াব দিয়ে, এরফরে তসবিহাত অক্কল আদায় গইজ্যে নামাজর ভিতরে বাইরে, আইতে যাইতে সালাম দিয়ে, মসজিদত গলি বইস্যে দোয়া ফইজ্যে, নেলি বইস্যে দোয়া ফইজ্যে, তাইলে এভাবে আজি নইতে অইতে বলে শরীয়ত মোতাবেক যদি শুধু এবাদত্তিন যদি ঠিক মতো আদায় গরে দে অইলে আল্লায় বন্দা ইবার 360 জোড়ার সদকা আদায় গরনর ফরেও আরো অগ্রিম সদকা সওয়াব লেখি দিয়ে, আলহামদুলিল্লাহ। তইলে এহন আর কি ন লাগের ফইসা? এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ তাআলা আঁই দঅনর মাথা অইতে লইয়েরে ঠেং ফইয্যন্ত যেদুন আল্লাহ তাআলা নিয়ামত দিয়ে, মাথা এক বড় নিয়ামত, চোখ আরেক বড় নিয়ামত, হান আরেক বড় নিয়ামত, নাক আরেক বড় নিয়ামত, দাঁত দিয়ে দে দাঁতও এক ধরনর বড় নিয়ামত। ও ফর্দানশীন মা বোনাইন অল, কদর নিয়ামত বাদে জওয়াল। নিয়ামত জায়েল অনর ফরে আঁই দঅনত্তুন নিয়ামতর কদর বুঝা ন তায়। মা বড় নিয়ামত, বাফ বড় নিয়ামত। মা মরিবার আগে ফুজ্জিয়াইন্দে মার কদর, মা যে নিয়ামত ইয়ান মাইনষে ন বুঝে, ফুজ্জিয়াইন্দে ন বুঝে। বাফ যে বড় নিয়ামত, বাফ জিয়াতা থাকিবার সময় ফুজ্জিয়াইন্দত্তুন বুঝন ন আয়, বাফ যে বড় নিয়ামত। মসজিদ মাদ্রাসা বড় নিয়ামত, এ মসজিদ মাদ্রাসা চলাকালীন অবস্থায় বুঝন ন আয়। হনো হনো সময় যেত্তে মসজিদ যদি ফুরি যাগই, মাদ্রাসা যদি ফুরি যাগই, হনো হনো হারনে যদি মসজিদ মাদ্রাসা তালা লাগি যাগই, মসজিদ মাদ্রাসা যেত্তে অভাব অনটন দেহা যার, চলি ন ফারের, চলাই ন ফারের, তহন বুঝন তায় মক্তব হদিয়ান হত বড় নিয়ামত। আঁরার ফুজ্জিয়াইন আজিন্না বিন্না মক্তবত যাইয়েরে এলম হাসিল গরের, হেফজহানাত যাইয়েরে এলম হাসিল গরের। এ হাফিজে কোরআন হেফজহানাত যাইয়েরে কোরআনে করিম সিনার মাঝে মুখস্থ গরিয়েরে ঢুকাই লর, গলাই লর। মক্তবর মাঝে ছোড থাকিতে সিয়ারা আলিফ লাম সিনার মাঝে বাজাই লর। লকডাউন যেত্তে গিয়ই, ফুজ্জিয়াইন যেত্তে ঘরত্তুন নেলি ন ফারের, ঘরর ভিতরে যেত্তে তিনগুলা দের, তহন মা বাফে বুঝিত ফাইজ্জে, ও দুনিয়ার মুসলমান, মসজিদ মাদ্রাসা হদিয়ান হত বড় নিয়ামত। মা মারা যনর ফরে মার নিয়ামত, মার কদর ফুজ্জিয়াইন্দত্তুন বুঝনত আইস্যে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, দেশ হারাইয়ে দে মুসলমান অল, দেশ আইস্যিল দিয়া দেশর কদর ন গরে, দেশর কিমত ন বুঝে। দেশ হারনর ফরে নিজর নাগে হাডা ওতন হদিয়ান হত বড় নিয়ামত দিয়ান, দেশ হারনর ফরে আরাকানর মুসলমানে বুঝি ফাইজ্জে নে নাকি ন ফারে? ও দুনিয়ার মুসলমানর সম্পদ যে হত বড় নিয়ামত আল্লাহ তাআলার ফক্কত্তুন, সম্পত্তি হারনর ফরে বুঝিত ফাইজ্জে ঘরর বিড়ায়ান হত বড় নিয়ামত। ঘরর মাঝে নাইজ্জল গাছ আইস্যিল, ঘরর মাঝে আম গাছ আইস্যিল, টাম গাছ আইস্যিল, ঘরর মাঝে সুয়ারি গাছ আইস্যিল, এক এক ধরনর গাছ আইস্যিল। এ গাছ গুছালা হত বড় নিয়ামত। আঁই দনে বাজারত যাইয়েরে যেত্তে গোলা গালা যেত্তে নিজর ফুসা দিয়েরে কিনি লওয়া ফরে, তহন আঁই দনত্তুন দেশর গাছ উলা, দেশর মাঝে গোলা ধইজ্জিল গাছর মনত উডি, এ গাছর কদর আঁই দনত্তুন বুঝা আয়ের নে নাকি ন আয়ের? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, নাক যে এত বড় নিয়ামত, এ নাক যেত্তে অসুস্থ বনি যাগই, নাক দিয়েরে যেত্তে নিঃশ্বাস বন্ধ অই যাগই, নাকর ভিতরে যেত্তে নিঃশ্বাস আটকি যাগই, এ নাক দিয়েরে খুশবু নে নাকি খুশবু ছাড়া ইয়ান বুঝা ন যা। সর্দি অইলে, ঠান্ডি অইলে তহন বুঝিত ফারে নাক যে আল্লাহ তাআলার হত বড় নিয়ামত। ও দুনিয়ার মুসলমান অল, আল্লাহ পাক রব্বুল আলামিন কোরআনে কারীমের মধ্যে ফরমার, ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين। ও মুসলমানর ফর্দানশীন মা বোনাইন অল, আল্লাহ তাআলা যে আঁই দনরে দুয়া চোখ দিয়ে, নাক দিয়ে, আঁই দনরে এক্কান কলব দিয়ে, এ কলব দিয়েরে পৃথিবীর সমস্ত বেগ্গুন চিন্তা গরিবল্লা, বুঝিবল্লা, কলবর সিদ্ধান্ত লইয়েরে, কলবর ফয়সালা লইয়েরে, হালাল এদ্দে হারাম আঁই দনে ফরক গরিবল্লা, এ কলবর ভিতরে আল্লাহ তাআলার মহব্বত, জন্নত এদ্দে জাহান্নামর হতা বিশ্বাস লইয়েরে কলবর ভিতরে জমাইবল্লা আল্লায় আঁই দনরে চোখ দিয়ে, এ চোখ দিয়েরে পৃথিবীর জমিনর মধ্যে কিছু মানুষ অল আজিন্না বিন্না মার মিক্কা চাই, বাফর মিক্কা চাই, সদকার সওয়াব হামার। আবার এ চোখ দিয়েরে পৃথিবীর জমিনর জমিনর মইধ্যে কিছু মানুষ অল বেগানা মরদফুয়াইন, বেগানা মাইয়াফুয়াইনদর মিক্কা, আবার বেগানা মাইয়াফুয়াইন, বেগানা মরদফুয়াইনদর মিক্কা নজর দিয়রে ডঁর ডঁর সগিরা গুনাহ, কবিরা গুনাহ হামার নে নাকি ন হামার? ও দুনিয়ার মুসলমান অল, আল্লাহ তাআলা যে এত বড় বড় নিয়ামত দিয়ে, চোখ দিয়ে, এই দুই চোখ দিয়রে কিছু মানুষ অল গাট্টি হাঁদত লইয়রে এক ব্লকত্তুন আরেক ব্লকর মাঝে তবলিগ গরের, রাস্তার মিক্কা নজর দের। আল্লাহর নবী ফরমার, হনো মানুষ যদি দাওয়াতর হাজর মাঝে যদি কদম দিয়ে দে অইলে, শুধু দুই কদম ন, তিন কদম ন, প্রথম কদম দিয়রে আরেক কদম দিবল্লা কদম উঠাইবার ফরে ফরে আল্লাহ তাআলা গইজ্জে দে গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, এই চোখ দিয়রে শেখুল হাদিস বুহারী শরীফর দরস দের, এই চোখ দিয়রে শেখুল হাদিস মুসলিম শরীফর দরস দের, এই চোখ দিয়রে শেখুল হাদিস মিশকাত শরীফর দরস দের, এই চোখ দিয়রে উলামায়ে কেরাম অক্কল, হাফিজে কোরআন অক্কল কোরআনর খেদমত গরের, মসজিদ মাদ্রাসার খেদমত গরের। আবার এই চোখ দিয়রে বহু মানুষ অক্কলে কোরআনে কারিমর তেলাওয়াত গরি সওয়াবর ভাগী বনের নে নাকি ন বনের? ও দুনিয়ার মুসলমান অল, আঁই এদ্দনত্তুন চোখ আছে, মারে দেখির, বাবারে দেখির, ফুজ্জিয়াইন্দরে দেখির, পৃথিবীর সৌন্দর্য দেখির, বাংলাদেশর টেকনাফ অইতে লইয়েরে তেঁতুলিয়া ফইজ্জন্ত দেখির। আরাকানর মানুষ অল, এক জাগাত্তুন আরেক জাগা ফইজ্জন্ত সবচাইতে সুন্দর সুন্দর জাগা মঞ্জর যুন আছে বেগ্গুন দেখিবার সুযোগ অর। এই চোখ যে এত বড় নিয়ামত, আঁই এদ্দনত্তুন ফুসার গইল্লে আঁরার চোখ যে হত বড় নিয়ামত ইয়ান ন জানিয়ুম। অনরার সামনে যে এক আল্লাহর নেক বন্দার নূর কামাল সাহেবত্তুন অনে ফুসার গরি চঅ, চোখ যে এত বড় নিয়ামত, এ পৃথিবীর জমিনর মইধ্যে মনে হয় ইমানর ফরে পৃথিবীর জমিনর মইধ্যে মানুষর শরীরর ভিতরে আল্লাহ তাআলা চোখ দিয়ে দে, চোখ মনে হয় শরীরর মইধ্যে বেগ্গুনত্তুন আরো বেশি বড় নিয়ামত। হাতর মইধ্যে যদি ব্যথা লাগে, ডাক্তারর হাঁছে যাইয়েরে হয়তো হাত ইয়ান যদি চিকিৎসা ছাড়া ইঞ্জেকশন দেদ্দে অইলে হাতর ব্যথা কমি যাগোই, মেরা মোহতরম দোস্ত বুজুর্গ। আবার ঠেঙর মাঝে যদি ব্যথা লাগেদ্দে অইলে হনো হনো সময় এই ঠেঙর ব্যথা ইয়ান মানুষে বরদাস্ত গরি ফারে নে নাকি ন ফারে? হাতর মাঝে যদি দর্দ লাগেদ্দে অইলে, হাতর মাঝে যদি ব্যারাম লাহেক অদ্দে অইলে, ব্যারাম সংযুক্ত অদ্দে অইলে, হনো হনো সময় এই হাতর ব্যথা মানুষ অলে সহ্য গরি ফারে নে নাকি ন ফারে? ও দুনিয়ার মুসলমান অল, শরীলর মাঝে ফুরা ফুট্টি, শরীলর মাঝে ব্যথায় ব্যথিত অইয়ে দে অইলে, আল্লাহর বন্দা বন্দি অলে এ ব্যথা অইয়ে দে ইয়ান হনো হনো সময় বরদাস্ত গরি ফারে নে নাকি ন ফারে? কিন্তু চোখ যে এত বড় নিয়ামত, চোখর মাঝে উগ্গা বালু যদি গইল্লে দে অইলে, দুম বালু গইল্লে দে অইলে, ফুটবল খেলার ময়দানত্তুন বাতাসর মাধ্যমে চোখর মাঝে উগ্গা বালু গইল্লে, অথবা গাড়ির বাতাসর মাধ্যম দিয়রে বালু গইল্লে, হোন্ডাত উইট্টো, সিএনজিত উইট্টো, বেশি গাড়ি চালার, চোখ দিয়রে অনর চোখর মাঝে উগ্গা ছোড় উগ্গা যদি বালু ফরে, ও দুনিয়ার মুসলমান, إن اشتكى عينه اشتكى كله। আল্লাহর নবী হাদিসর মইধ্যে ফরমান, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, হনো মানুষর চোখর মাঝে যদি ব্যথা লাগেদ্দে অইলে, হনো মুসলমানর ভাইয়র চোখর মাঝে ব্যথা লাগেদ্দে অইলে, ও দুনিয়ার মুসলমান, অনত্তুন ফুরা শরীলর মাঝে ব্যথায় ব্যথিত অওয়া ফরিবো। ইয়ান কিয়ল্লা আল্লাহর নবী হাদিসর মইধ্যে দেহাই দিয়ে দে হইত ফারো না? চোখ যে এত বড় নিয়ামত, চোখর মাঝে যদি হনো আঘাত লাগেদ্দে অইলে, ফুরা শরীল যিয়ান আছে ইয়ানর মাঝে এক্কু ফোয়ারে জ্বালা যন্ত্রণা গরে নে নাকি ন গরে? এহতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, এ চোখ সম্পর্কে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে ফরমার, ثلاثة أعين, তিন কিসিম্মা চোখ, তিন কিসিম্মা চোখরে বলে আল্লাহ তাআলা জাহান্নামর আইনরে চাইতো ন দিবো, সুবহানাল্লাহ। لا تراهم النار। হাদিসর মইধ্যে ফরমার, হয়তো এই জাহান্নামে তিন কিসিম্মা চোখরে ন দেখিবো, অথবা তিন কিসিম্মা চোখে জাহান্নাম ন দেখিবো। ইয়ান মানি অইলদে ফাসাহাত বালাগতর কায়দা মুরাদ। আঁই দনর ভিতরে যারা হক্কানি আলেম আছে, মাদ্রাসার মধ্যে বড় বড় আলেম অল আছে, ওলামায়ে কেরাম অক্কলত্তুন ফত্যেকত্তুন জানা আছে। কোরআনে করিম বুঝিবাল্লা ফসাহাত এদ্দে বলাগতর দরকার আছে। ফসাহাত বলাগতর কায়দার মধ্যে হনো হনো সময় কুল হইয়েরে, জুজ হইয়েরে কুল মুরাদ লোয়া যা। ইয়া মেরা মোহতরম দোস্ত বুজুর্গ, তিন কিসিম্মা চোখরে জাহান্নামে ন ছুইবো, তিন কিসিম্মা চোখে জাহান্নাম ন দেখিবো মানি আল্লাহ তাআলা এ চোখর ওয়াসিতায় মানুষ ইবার মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত জাহান্নামর অইনত্তুন হেফাজত গরিবো। আলহামদুলিল্লাহ। হ কিসিম্মা চোখ যে? ও দুনিয়ার মুসলমান অল, যে চোখ দিয়রে 24 ঘন্টা জেনার গুনার মাঝে শামিল অয়, যে চোখ দিয়রে আলেম উলামার মিক্কা চোখরে লাল গরি চার, চোখরে কুন দিয়রে চার, এক্কা গরি টেরবেটের অইয়েরে ইমাম সাহেবর ফিছনে দৌড়াদৌড়ি গরির, খতিব সাহেবর ফিছনে দৌড়াদৌড়ি গরির, উলামায়ে কেরাম অক্কলর ফিছনে দৌড়াদৌড়ি গরির, মাদ্রাসাওয়ালার ফিছনে দৌড়াদৌড়ি গরির, মাস্টারর ফিছনে দৌড়াদৌড়ি গরির, ডাক্তারর ফিছনে, ডাক্তারর বিরোধিতা গরির, এন্দিল্লা তবলিগিওয়ালার বিরোধিতা গরির, সমাজর হার ধরনর মানুষর বিরোধিতা গরির। এ চোখ দিয়রে হনো হনো সময় আঁই এদ্দনে রাতকে রাত শেষ অই গিয়ই, এ চোখরে বিন্দু ফরিমাণ ফইজ্জন্ত ঘুম যাইতো ন দি, নাউজুবিল্লাহ। হাদিসর মধ্যে আছে, "ولجسدك عليك حق"। ও দুনিয়ার মুসলমান অল, আঁই এদ্দনে সারা রাত চোখ দিয়রে, এ চোখরে মোবাইলর গ্লাসর ভিতরে ঢুকাই দিয়ে মতো গরিয়রে রাতের আব্বর মোবাইলর মিক্কা চাই থাকি, রাতের আব্বর এই চোখ দিয়রে টেলিভিশনর মিক্কা সময় দি দিয়রে জীবন হারাই দি, এই চোখ দিয়রে সারা রাত নাজায়েজ ভিডিওর মিক্কা দি দিয়রে জীবন হারাই দি। ও বান্দা, বেশি দিন ইন্তেজার গরন দরকার নয়, কয়েক দিনর ভিতরে তোর চোখর নিকল যিয়ান আছে ইয়ান নষ্ট অই যাইবো। ولجسدك عليك حق। অনর শরীর যিয়ান আছে, ইয়ানল্লাই বলে অনর উঅরে এক্কান হক আছে, সুবহানাল্লাহ। শরীরর হক শরীররে আদায় গরিবা, বিবির হক যেন্দিল্লা বিবিরে আদায় গইত্তো লাইগ্গো, জামাইর হক যেন্দিল্লা জামাইরে আদায় গইত্তো লাইগ্গো, ইমামতির হক যেন্দিল্লা ইমাম সাহেবে আদায় গরের, ইমাম সাহেবর হক যেন্দিল্লা সমাজে আদায় গরের। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন্দিল্লা আঁই এদ্দনর কাঞ্জে আল্লাহ তাআলা 3.5 হাত বডি দিয়ে, জিসিম দিয়ে, শরীর দিয়ে, এ শরীরর এক্কান বলে আঁই এদ্দনর উঅরে হক লাজেম আছে, সুবহানাল্লাহ। এতল্লাই ফর্দানশীন মা বোনাইন অল, আঁরার ঘরর ভিতরে জোয়ান মাইয়াফুয়াইন অক্কল আছে, বাবায় ন দেখের, মায় ন দেখের, রাতে রাতভর রুমর ভিতরে, কামরার ভিতরে মোবাইলর মিক্কা চাই চাইয়েরে রাত হাডাদ্দে মাইয়াফুয়াইন আছে, নাউজুবিল্লাহ। আবার এন মরতফুয়াইন আছে, বাবায় ন দেখের, মায় ন দেখের, কামরার ভিতরে, কম্বলর ভিতরে সারা রাত নাজায়েজ, এন্দিল্লা চোখ দিয়রে নাজায়েজ ফিলিমর মিক্কা নজর হাডার। আবার এন ফুজ্জিয়াইন আছে, তিন রাস্তার মুয়ার মাঝে, চারি রাস্তার মুয়ার মাঝে, এন্দিল্লা দোয়ানর সিঁড়ির উঅরে বই বইয়রে চোখরে এমন ভাবে নজর দিয়ো, মুসলমান, মুয়াজ্জিন সাব আল্লাহু আকবার হয়, বারবার আজানর শব্দ ইবার হানর মাঝে ফুনাই দেদ্দে, তারফরেও আল্লাহর বান্দা বিন্দু ফরিমাণ এ চোখরে মোবাইলত্তুন বলে টরবটর ন গরে, নাউজুবিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, এ চোখ দিয়রে গুনাহ গইজ্জে দে মানুষ অল, মাইয়াফুয়াইন্দর মিক্কা চাইয়রে গুনাহ গইজ্জে দে মুসলমানর মাইয়াফুয়া মরতফুয়া, মরতফুয়াইন্দর মিক্কা চাইয়রে গুনাহ গইজ্জে দে মুসলমানর মাইয়াফুয়াইন অল। ও ফর্দানশীন মা বোনাইন অল, অনে গুনাহ গরনর ফরে আল্লাহর দরবারর মধ্যে অনে চোখ দিয়রে হনদিন ফানি ফেলাইয়রে আল্লাহর দরবারর মধ্যে হাইন্দন দে অনত্তুন হনো মনত আছে নে চঅ? অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, "اتق الله حيثما كنت وأتبع السيئة الحسنة تمحها"। ও দুনিয়ার মুসলমান, অনে যদি গুনাহ গইজ্জো দে অইলে, গুনাহ গরনর ফরে ফরে এক্কান নেক আমল গরি দিবা। এ নেক আমলে যেন গুনাহ গইজ্জো দে ইয়ানরে আল্লাহ জাফাই দি ফেলে, সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, হাদিসর মধ্যে আছে, হনো বন্দা যদি কবিরা কবিরা গুনাহ গরি ফেলাইয়ে দে অইলে, এ কবিরা গুনাহ যিয়ান আছে ইয়ান আল্লাহ তাআলার হাছে স্পেশাল নাম ধরি ধরিয়রে মাফ চঅন ছাড়া, তওবা গরন ছাড়া আল্লাহ মাফ ন গরিবো। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর তওবা হন্দিল্লা হইত ফারো নে? খতিব সাহেব যেত্তে শুক্রবারর দিন জুমার নমাজ ফরাই যেত্তে ربنا آتنا হই, في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار হইর। ইমাম সাহেব, খতিব সাহেব, ওয়াইজ সাহেব যেত্তে মুকাম্মদ হাত দুনিয়ার মসজিদে, আঁই রসমি মুনাজাত হিসাবে আঁর মুকাম্মদ হাত দুনিয়ার মসজিদে, কিন্তু আঁই হাত উঠাই দি কিয়ল্লা, মুনাজাত কিয়ল্লা গরিবো হইয়ে, মুনাজাত কিয়ল্লা গইত্তে হইয়ে, এ মুনাজাতর মকসদ আঁই এদ্দে অনর ভিতরে জানা নাই। ও দুনিয়ার মুসলমান অল, আল্লাহর দরবারর মধ্যে অনত্তুন চাইলে এমন গিরিয়া জারি গরি চাআ ফরিবো। وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. আল্লাহ হদ্দে, ও বান্দা, বান্দা যে তার হাছে দুই হাত উঠাইয়েরে চাইবো, মহব্বতর নজরে যদি চাদ্দে অইলে, আঁই আল্লায় যেন্দিল্লা গরি চাইলে কবুল গইজ্জুম। এমন ভাবে যদি মুয়াসাকাত, যদি ওয়াহাদনামা, আঁই আল্লাহর সাথে যদি ওয়াদা গরেদ্দে অইলে আঁই জীবনর মাঝে এক হাম আর ন গইজ্জুম। এন হই যদি চোখর ফানির মাধ্যমে আল্লাহর হাছে দরখাস্ত দিত ফারেদ্দে অইলে, আল্লাহ তাআলা বান্দা ইবার দরখাস্তরে হনোদিন ফেরত ন দিবো। সুবহানাল্লাহ। এতল্লা ইয়ান বুঝাইবাল্লা চাইদ্দে মেরে মোহতারাম দোস্ত বুজুর্গ, যে চোখ দিয়রে আঁই এদ্দে অনে গুনাহ গরি, জেনা গরি, যে চোখ দিয়রে কুরআনে কারিমর তেলাওয়াত গরি, যে চোখ দিয়রে আঁই এদ্দে অনে হাজি অল হজ গইত্তো যাদ্দে সাদা কাপড় বেড়াই বেড়াই বিমানত উডেদ্দে, বিমানত্তু লামেদ্দে ইন চাই, কাবা ঘরর হালা গেলাও চার, যে হাজি অলে তওয়াফ গরেদ্দে ইন চার, গারে সুর গারে হেরা, ইন বেগ্গুন আঁই এদ্দে অনে নজর গরির। যে চোখ দিয়রে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মক্কা শরীফর জমিন, মদিনা শরীফর জমিন দেখির, যে চোখ দিয়রে আঁই এদ্দে অনে পৃথিবীর সবচাইতে দামি জাগা অক্কল দেখির, দামি রাষ্ট্র অক্কল, ধনী রাষ্ট্র অক্কল, মুসলমানর দেশ আর খ্রিস্টানর দেশ, ইহুদির দেশ, আঁত্তু যেন্দিল্লা মনে হয় এন্দিল্লা চাই চাইয়েরে জীবন হারাই। ও মুসলমান, এ চোখিন হন্দিল্লা অইলে আঁরে এ চোখে জন্নতত লই যাইবো দে হইত ফারো নে? আঁর চোখিন হন্দিল্লা চোখ অইলে আঁরে জাহান্নামর অইনত্তুন বাঁচাইবো দে হইত ফারো নে? তিন কিসিম্মা চোখ দে অইলে, এ তিন কিসিম্মা চোখর ওয়াসিতায় আল্লাহ তাআলা আঁরারে জাহান্নামর অইনত্তুন বাঁচাই সুজা জন্নত নসিব গরিবো, আলহামদুলিল্লাহ। 1 নাম্বার, 1 নাম্বার, عين بكت من خشية الله। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 1 নম্বর ওই চোখ, যে চোখরে জাহান্নামর অইনে ন দেখিবো, যে চোখে জাহান্নামর অইন ন দেখিবো, যে চোখে দুনিয়ার জমিনর মধ্যে চোখর ফানি ফেলাইয়ে দে, মার ডরে নয়, বাবার ডরে নয়, মাদ্রাসার উস্তাদর ডরে নয়, পুলিশর ডরে নয়, আর্মির ডরে নয়, র‍্যাবর ডরে নয়, ফুজ্জিয়ান ফেরেশানিত ফইজ্জে দে ইয়ানল্লাই নয়, ফোয়ারে মুসিবতত্তুন উদ্ধার গরিবল্লা নয়, একমাত্র চোখর ফানি ফেলাইয়ে দে আল্লাহ পাক রব্বুল আলামিনর ডরে, সুবহানাল্লাহ। 1 নম্বর চোখ, চোখর ফানি ফেলাইয়ে দে হার ডরে? ইয়ারা চোখর ফানি ফেলাইয়ে দে, আঁরার কি হঅ দে মাইয়াফুয়াইন অক্কল, জেরফুয়াইন অক্কল নতুন বউ বনিবার সমত মাঝে চোখর ফানি ফেলা দে দুই ডইল্লা, দুই হারনে চোখর ফানি ফেলা। এক হারনে কি হঅ দে খুশিয়ে চোখর ফানি ফেলা, হঅ, আল্লাহ, এতদিন ফইয্যন্ত ঘরত বইড়া আছিলাম, এহন আল্লাহ অনে আঁরে এত বড় নিয়ামতর মালিক কেন বানাইলা, খুশিয়ে চোখর ফানি ঝরের। আর কিয়ত্তু চোখর ফানি ঝরের দে, হায় রে, এতদিন ফইয্যন্ত মার ফোঁয়ারে, বাফর ফোঁয়ারে, দাদার গুষ্টি, নানার গুষ্টির ফোঁয়ারে আছিলাম, এহন তারাত্তুন বিদায় লওয়া ফরের, এই বিদায় আঁই তো মানি লই ন ফারির, এন হই চোখর ফানি ফেলান। আর মরতফুয়াইন্দে চোখর ফানি ফেলাদ্দে, হায় রে আফসোস, আঁর ঘরগান কেন ফরি গেল গইয়া, আঁর দেশ্যান কেন আরাই দিয়া, আঁর সম্পত্তি কেন আরাই দিয়া, আঁর গরুয়া কেন মরি গিয়ে দিয়া, ছল্লা কেন মরি গিয়ে দিয়া, আঁর সম্পত্তি কেন অমুক তারা হারি লই ফেলাই দিয়া, অমুকে মামলা মুকদ্দমা গরি আঁর সম্পত্তি কেন হারি লই ফেলাইয়ে, হায় রে আফসোস, আঁর হনো জাগাত বিচার নাই, এন হইরে হাঁদের। মেরে মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনত্তুন হাঁদা ফরেদ্দে আল্লার ডরে, মেরে মোহতরম দোস্ত বুজুর্গ। এতল্লাই আঁরার আকাবিরিন হজরত অক্কলে ফইত্যা উডি আল্লার হাঁছে হাঁদিতো, قلب شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আয় আল্লাহ, যে চোখ দিয়রে সারা দিন জেনার গুনার মাঝে শামিল, যে চোখ দিয়রে সারা দিন মানুষ অলরে ব্যবসার মাঝে ধোঁকা দিয়রে ব্যবসা গুনা, ব্যবসা গরিবল্লা, ব্যবসার নিয়তে দোয়ানর মাঝে ধোঁকাবাজি চোখ লইয়রে দোয়ানর মধ্যে ব্যবসা গরা শুরু গরি গিয়ে। আয় আল্লাহ, যে চোখ দিয়রে সারা দিন সারা রাত এক ধাত্তুন এক ধাত্তুন গুনার মাঝে শামিল আল্লাহ, এ চোখ দিয়রে যেতক্ষণ ফইয্যন্ত গুনা ইয়ান মাফ চাইবার নিয়তে অনর ডরে চোখর ফানি ঝরাই ন ফারি, ততক্ষণ ফইয্যন্ত আঁরে ঘুম যাইবল্লা সুযোগ ন দিয়ো। আয় আল্লাহ, আঁর কলব যিয়ান আছে ইয়ানরে এক্কা অনে শুকর গুজার কলব বানাই দো। আর চোখ যিন আছে ইনরে এক্কা অনর ডরে আঁর চোখত্তুন চোখর ফানি ঝরে দেন দিল্লা চোখ বানাই দো। তাকে হাঁইনতে হাঁইনতে চোখর ফানি ফেলাইতে ফেলাইতে যেন অনে আল্লারে রাজি গরি ফারি, সুবহানাল্লাহ। تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ হদে আল্লাহ, আঁর চোখরে হাঁদইয়া চোখ বানাই দো, তাকে আঁই এ চোখ দিয়রে অনরে রাজি খুশি গরি ফেলাইত ফারি, সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর চোখ দিয়রে চোখর ফানি ঝইজ্যে, জামাইয়ে মাইজ্যে, বউঅর চোখত্তুন চোখর ফানি ঝইজ্যে। হনো হনো সময় বউয়ে হষ্ট দিয়ে জামাইর চোখত্তুন চোখর ফানি ঝইজ্যে। হনো হনো সময় মা বাফে হষ্ট দিয়ে ফুজ্জিয়াইন্দর চোখত্তুন চোখর ফানি ঝইজ্যে। হনো হনো সময় ফুজ্জিয়াইন্দে হষ্ট দিয়ে দে মা বাফর চোখত্তুন চোখর ফানি ঝইজ্যে। সমাজর জিম্মাদারে হষ্ট দিয়ে চোখর ফানি ঝইজ্যে। ন্যায় বিচার ন গরে চোখর ফানি ঝইজ্যে। হনো হনো সময় সমাজর মানুষ অলে লিডাররে হষ্ট দিয়ে চোখর ফানি ঝইজ্যে। কিন্তু আল্লাহ তাআলার ডরে আঁই এদ্দে অনর চোখ দিয়রে হনোদিন চোখর ফানি ন ঝরে। অথচ এ চোখ দিয়রে আল্লার ডরে চোখর ফানি ঝরা ফইত্তো। আল্লাহ, অনর মুয়াজ্জিনে যেত্তে আজান দিয়ে, আল্লাহু আকবার, اللہ سب سے بڑا ہے، حي على الصلاة، حي على الفلاح۔ মুয়াজ্জিন সাবে আজান দে, ও দুনিয়ার মুসলমান অল, কামিয়াবির মিক্কা আইয়ো, নামাজর মিক্কা আইয়ো, কামিয়াবির মিক্কা আইয়ো, নামাজর মিক্কা আইয়ো, হই হইরে বারবার জোয়াব দিয়ে, বারবার আওয়াজ দিয়ে মাইকর মাঝে। কিন্তু আল্লাহ, আঁই আওয়াজ শুননর ফরেও আঁই দোয়ানর মাঝে ছাপ বাড়ি মারি বইস্যি দে, এ বইড়াত্তুন আঁই দোয়ানর ব্যবসায়ী দোয়ানত্তুন উডি মসজিদত যাই ন ফারি। আয় আল্লাহ, আঁই কেত্তিল্লা আইস্যিলাম, জাইল্লা আইস্যিলাম, আইল্লা আইস্যিলাম, মাছ মারইয়া আইস্যিলাম, আল্লাহ। ও আল্লাহ, আঁর সম্পদ নষ্ট অই যারগই দে এতল্লাই, সম্পদরে কুইট্টা লইবল্লাই বইড়া আইস্যিলাম, সম্পদ সই গরি আইস্যিলাম। কিন্তু যেড়ে যাইলে সম্পদ যে আল্লায়ে জিম্মা লইবো হইয়ে, এড়ে যাইয়েরে আঁর সম্পদর মহব্বতর রাস্তা বাইর ন গরি। আয় আল্লাহ, আঁর সম্পদর হেফাজতর রাস্তা বাইর ন গরি আল্লাহ। আজান ফুননর ফরেও, আজান দঅনর ফরে আঁই দোয়ানত্তুন আঁর ফা মসজিদর মিক্কা কদম ন দি। আয় আল্লাহ, আজান দঅনর ফরেও আঁর অফিসত্তুন আঁই মসজিদর মিক্কা কদম ন দি আল্লাহ। হাজার হাজার মানুষর ফজরর আজান ফুননর ফরেও নিজ নিজ ঘরর ভিতরে নামাজ ন ফরি হম্বলর তলে, ফ্যানর তলে ঘুম যাই আছে দে মানুষ অল আছে না নাকি নাই? ও বান্দা, তোঁয়াত্তুন হাঁদা ফইত্তো দে দুনিয়ার হনো কিছুর মহব্বত নয়। তোঁয়াত্তুন হাঁদা ফইত্তো দে, আয় আল্লাহ, যে নামাজ ন অইলে আঁই জন্নতত যাইতে হষ্ট অই যাইবো আল্লাহ। ইমান আননর ফরে সবচাইতে বড় দৌলত নামাজ বুলি হঅর। আয় আল্লাহ, এ নামাজসান কেন আঁই জমাতর সাথে ফরি ন ফারি, এ নামাজসান কেন আঁই ঠিক মতো আদায় গরি ন ফারি। আয় আল্লাহ, আঁরে চোখ দিয়রে অনর ডর লাগেদ্দে, অনে আঁরে হনো এ ওয়াক্ত নামাজ ইয়ানর কারণে হনো জাহান্নামর অইনত জ্বলাইবা নে। এন হই হই চোখ দিয়রে হাঁদি হাঁদি আল্লার ডরে হাঁদইয়া চোখ বানা ফইত্তো আঁরাত্তুন। এহন আল্লার নবী হাদিসর মধ্যে ফরমার, এই তিন কিসিম মা অইনে, তিন কিসিম্মা চোকরে অইনে ন দেকিবো, তিন কিসিম্মা চোকে অইন ন দেকিবো। এ তিন কিসিম্মা চোকরে জাহান্নামর অইনে ন জ্বলাইবো। 1 নম্বর চোক, عين بكت من خشية الله। ওই চোক, যে চোকে চোকর ফানি ফেলাইয়ে দে, হাইন্দে দে একমাত্র আল্লাহ পাক রব্বুল আলামিনর ডরে, সুবহানাল্লাহ। আঁরা আজি অইতে লইয়েরে হাঁদিয়ুম দে আল্লার ডরে। বন্দার ডরে নয়। আঁরাত্তুন আল্লার ডরে হাঁদানি আইবো দে আল্লার ঘরত আইলে। আল্লার রাস্তাত বাইর অইলে আল্লার ডরে হাঁদানি আইয়ে। ঘরত বই থাকিলে আল্লার ডরে হাঁদানি ন আইয়ে। ঘরত বই থাকিলে মানুষ নিয়ামতর ভিতরে, ফুজ্জিয়াইন্দর মহব্বত, বিবি বাইচ্চা, এক এক ইনসানর, এক এক আত্মীয়, এক এক ফুজ্জিয়াইন্দর মহব্বতে মানুষ খুশিত থাকে ঘরর ভিতরে। বান্দা যেতে 3 দিন না, 3 চিল্লা, 1 সালর মধ্যে সময় দিবো, ঘর নাই, তর নাই, বাড়ি নাই, কিছু নাই। ফোঁয়াইত্তে যেতে আমির সাব, যেতে তবলিগর সাথী অল, যেতে অজু বানাই বানাই, যেতে তাহাজ্জুদ নামাজ ফরিবল্লা মসজিদর কোনা কোনা যেতে হাঁদের দে, হেক্কায় হেক্কায় হাঁদের দে দেহা যার। আল্লার বন্দা যিবা চোখ দিয়েরে হনদিন চোকর ফানি ন ফেলা, ইবায় উডি উডি হইবো, قلب شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আয় আল্লাহ, আঁর বিবির বিছানা ছাড়িয়েরে আঁই হনদিন হন জাগাত ন যাই। আঁর ফুজ্জিয়াইন্দর সন ছাড়া আঁই হন এক্কান দিন বাই ন গরি, রাইত বাই ন গরি। আয় আল্লাহ, আঁই ফোঁয়াইত্তে উডি চাইদ্দে আঁর ঢাকে বিবিও নাই, আঁর ঢাকে ফুজ্জিয়াইনও নাই। আঁই এন এক্কান মসজিদর মাঝে মুসাফির বনি গিয়ি গই, তবলিগি সাথী বনি গিয়ি গই। ও আল্লাহ, আঁর ফুজ্জিয়াইন্দর মহব্বত এক কিনারে রাখি, আঁর বিবিয়াইন্দর মহব্বত এক কিনারে রাখি, আঁর আইজ্জা ফাইজ্জার মহব্বত এক কিনারে রাখি, অনর ঘরর মাঝে লাব্বাইক হইবল্লা হাজির অই গিয়ি গই। আয় আল্লাহ, অনর হাছে এহন মন খুলিয়েরে হতা হইবার সুযোগ অইয়ে। অনর লইয়েরে আঁর জীবনর সমস্ত গুনাহ অনর লই পার্সোনালি ভাবে অনর লইয়েরে বয়ান গরিবার সুযোগ অইয়ে। আয় আল্লাহ, সমাজর মসজিদত যাইলে হাঁদিলে এডে হত্তুন মানুষে দেখে ফান লাগে, এডে হত্তুন মানুষে দেখে ফান লাগে। ইতে কেনগরি হাঁদে, ইতে হন বড় অপরাধী হাম গইজ্জে না হন। এন হইয়েরে মানুষত্তুন বদগুমানি আইত ফারে। আয় আল্লাহ, এন এক্কান জাগার মাঝে আই গিয়ি গই আল্লাহ। ও আল্লাহ, এন এক্কান জাগাত আই গিয়ি গই, যে জাগার মধ্যে আঁর সমাজর হন মানুষ আঁরে বাত্তুন চাই ন থাকে। অনর লইয়েরে মন খুলিয়েরে পার্সোনালি হতা হইবার সুযোগ অইয়ে। আল্লাহ যদি হঅ বন্দা, বারবার আল্লাহ আল্লাহ শব্দ ব্যবহার গর, মুখ দিয়েরে তোর মকসদতান কেল্লা বাইর ন গর, বারবার হঅ আল্লাহ, মসজিদর কোনাত বই বই আল্লাহ, যেইক্কা যাইক্কা আল্লাহ, আল্লাহ, আল্লাহ শব্দ ছাড়া মুখ দিয়েরে হন হতা বাইর ন গরে। আল্লাহ হইবো, ও বন্দা, বারবার মুখ দিয়েরে আল্লাহ আল্লাহ শব্দ বাইর গর, আসল হতাগান কেল্লা মুখত্তুন বাইর ন গর? বন্দা বারবার হয়, আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ হইবো বলে, ও ফেরেশতা, সাক্ষী থাকিও, যে বন্দা আসল মকসদ হতা জবানত্তুন বাইর ন গরের, আঁই তো কাদের কুদরত আল্লাহ, يعلم خائنة الأعين وما تخفي الصدور। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, إن الله عليم بذات الصدور। ফেরেশতা অক্কলরে সাক্ষী রাখি হইবো আল্লাহ, আল্লায় সাক্ষী রাখি ফেরেশতা অক্কলরে সাক্ষী রাখি হইবো, ও আঁর মখলুকাত অলর ভিতরে এক কিসিম্মা ফেরেশতা অল সাক্ষী থাকিও, এ বন্দার কলবর মাঝে কি গুজরের দে ইয়ান আঁই আল্লায় জানি, আঁই আল্লায় বন্দা ইবার সমস্ত মাকাসেদে হাসানারে ফুরা গরি দিলাম, আলহামদুলিল্লাহ। এহন মেরা মুহতারাম দোস্ত বুজুর্গ, একেলা জাগাত যাইয়েরে মানুষ অল যে সময় ঘুম যা, ও ফর্দানশীন মা বোনাইন অল, অশান্তি ন অইয়ো, ফেরেশানি ন অইয়ো, অনর জামাই জালেম অইলেও, অনর জামাইত্তুন পাওয়ার আছে, শক্তি আছে, অনে হন বলে ন ফারর, হলে ন ফারর। ও আল্লাহ, আঁই যাইয়ুম হইক্কা, ডান ঢাকা চাইলেও আঁত্তুন আন্দাইজ্জা বনি গিয়ই, বাম ঢাকা চাইলেও আঁত্তুন আন্দাইজ্জা বনি গিয়ই। জামাই চাইলে আঁরে বজ্জালেমর মতো জুলুম গরের, ওরর ইত্তুন হন ধরনর সহযোগিতা ন ফাই। ফাইর, আঁত্তুন মায়ও নাই, বাফও নাই, বাফর সহযোগিতায় নাই, মার সহযোগিতায় নাই, হঅর হরির সহযোগিতায় নাই, ডান ঢাকর, বাম ঢাকর, ফছিম ঢাকর, ফুব ঢাকর, হনো ঢাকর সহযোগিতা নাই। আয় আল্লাহ, অনে হইয়্যো, ومن يتوكل على الله فهو حسبه। আল্লাহর উঅরে যদি হনো মানুষ যদি আল্লাহ একজনর উঅরে তাওয়াক্কুল গরে দে অইলে আল্লাহ তাআলা নিজেও ওই বন্দা বন্দিল্লাই কাফি অই যাইবো। সুবহানাল্লাহ। এন হই হই যদি একেলা জাগাত বই বই যদি আল্লাহর সাথে অনর জীবনর সমস্ত মুসিবতর হতা, সমস্ত জীবনর গুনার হতা যেঁত্তে তুলি ধরিবা, আল্লাহর সাথে বন্দা যেঁত্তে একেলা অবস্থায় সাক্ষাৎ গরিবো, আল্লাহর সাথে বন্দা যেঁত্তে একেলা অবস্থায় হতা হইবো, এ বন্দার চোখ দিয়রে চোখর ফানি ঝরন ছাড়া বন্দা আল্লাহর সাথে হতা ন হইবো, একমাত্র চোখর ফানি দি আল্লাহর সাথে হতা হইবো। ইন একেলা এবাদতর মাঝে এক্কান আল্লাহর সাথে এক্কান খুসুসি তাল্লুকাত আছে। আম ফাম এবাদত, আম ফাম মুনাজাত, আর একা মুনাজাত গরি চাইয়েন না, মনে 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 বই, অনর জিন্দেগির সমস্ত পার্সোনালি হতা, হঁত্তে জেনা গইজ্জো, হঁত্তে চুরি গইজ্জো, হঁত্তে ডাহাতি গইজ্জো, হঁত্তে সুদ হাইয়্যো, হঁত্তে ঘুষ হাইয়্যো, হঁত্তে ইয়াবা ব্যবসা গইজ্জো, ইয়াবা ব্যবসায়ীর সাথী দিয়ো, ইয়াবা ব্যবসায়ীর হানা হাইয়্যো, হঁত্তে ইয়াবা ব্যবসায়ী অক্কলর মুসাদা গইজ্জো, নাজায়েজ তরিকায় নাচেদ্দে, গান গাদ্দে, তারার ফক্কপাতিত্ব গইজ্জো, ফুঁদে ফুঁদে দুঁইজ্জো, তারার ফিছনে ফিছনে আইট্টো। ইন বেগ্গুন আল্লাহরে একেলা ভাবে হইয়ো মাঝে মাঝে, আল্লাহ, ও আল্লাহ, আঁর মতো অফরাধী বন্দা পৃথিবীর জমিনর মাঝে আর কেউ নাই আল্লাহ। আঁই অফরাধী বন্দা, আর অনে তো গফফার, অনে তো মাফ গরইয়া আল্লাহ। আঁই অনর দরবার ছাড়া আর হনিক্কা ন যাইয়ুম নিয়া। আল্লাহ, অনে আঁরে মাফ গরন, অনে মাফ গইল্লে অনত্তু হনো হতি ন অইবো, মাফ ন গইল্লে অনত্তু হনো হতি ন অইবো। সুতরাং অনে এক্কা আঁরে মাফ গরি দঅ, আলহামদুলিল্লাহ। এই পার্সোনালি হতা যদি আল্লাহর সাথে হইত ফারন, অনর চোখ দি তহন ফানি আইবো দে, অনে বুঝিত ফারিবান। ইমাম আজম আবু হানিফা রাহিমাহুল্লাহু তাআলা আলাইহি ফরমাদ্দে, হয়তো হনো মানুষর চোখ দি যদি গরগরাই ফানি অর, বা ফুডা ফানি অর, বা ফানি বাইর অইয়ে, তহন অনত্তু বুঝা ফরিবো দে, আল্লায় অনরে মাফ গরাই শুরু গইজ্জে, আলহামদুলিল্লাহ। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তিন কিসিম্মা চোখলর ভিতরে এক কিসিম্মা চোখর ভিতরে চোখওয়ালা বনিও। عين بكت من خشية الله। দুনিয়ার হনো মানুষর ডরে ন, মাইজ্জে দে ইয়ানল্লাই হাঁদিবা দে ন, শুধু হাঁদা ইবার মাঝে থাকি যাইবা দে ন। মাঝে মাঝে আল্লাহর ডরে একা একা বই বইয়েরে হাঁদিবা, আল্লাহ, অনে যদি আঁরে মাফ ন গরো, আঁত্তু দুনিয়ার জমিনত্তুন বেইমান অইয়েরে মরা ফরিবো। হায় আল্লাহ, আঁর ফেডর ভিতরে আঁই যেতদিন ফইয্যন্ত হারামি গেজা গলাই, অনে যদি আঁরে মাফ ন গরো, আঁত্তুন হারামি গেজা দিয়রে জাহান্নামর মাঝে জ্বলা ফরিবো। আয় আল্লাহ, অনে যদি আঁই মার লইয়েরে আঁই বেয়াদবি গইজ্জি দে, বাফর লইয়েরে বেয়াদবি গইজ্জি দে, অনে হনো এড্ডাত্তু যদি মাফ গরি ন দঅ, আঁত্তুন 3.5 হাত বডি লইয়েরে জাহান্নামর অইনত জ্বলা ফরিবো। আয় আল্লাহ, অনে যদি আঁরে, আঁই আলেমর সাথে বেয়াদবি গইজ্জিলাম, ইমামর সাথে বেয়াদবি গইজ্জিলাম, খতিবর সাথে বেয়াদবি গইজ্জিলাম, মাদ্রাসার আসাতেজায়ে কেরাম অক্কল উস্তাদ অলর সাথে, মাদ্রাসার মুহতামিমর সাথে আঁই বেয়াদবি গইজ্জিলাম। আয় আল্লাহ, তবলিগি সাথীর সাথে বেয়াদবি গইজ্জিলাম। আয় আল্লাহ, আঁই মাস্টর, ডাক্তার, মাঝি, হেড মাঝি, সেট মাঝির সাথে, মুমিন বন্দার সাথে আঁই বেয়াদবি গইজ্জি। আয় আল্লাহ, অনে যদি মাফ ন গরো, আঁত্তুন জাহান্নামত জ্বলা ফরিবো। এন হই হই আল্লাহর ডরে যদি চোখর ফানি ফেলাই ফারো, ও বন্দা, তুঁই এদিন অইতে লইয়েরে মানি লইবা, আল্লাহ তাআলা তোঁয়ারে জাহান্নামর অইনত ন জ্বালিবো। সুবহানাল্লাহ। জীবনে একবার অইলেও আল্লাহর ডরে হাঁদি ফাইজ্জুম নাকি ন ফাইজ্জুম ইনশাআল্লাহ? জীবনে একবার, একবার। আল্লাহ হয়তো একবাররে উছিলা বানাই তোঁয়ারে আজীবনল্লাই জাহান্নামর অইন হারাম গরি দিত ফারে, সুবহানাল্লাহ। তইলে তিন কিসিম্মা চোখত্তু হ কিসিম্মা গিয়ে ইয়া? যে চোখে চোখর ফানি ঝরে দে হার ডরে? আল্লাহর ডরে। ফারিম না ইনশাআল্লাহ? এরফরে 2 নম্বর মেরা মুহতারাম দোস্ত বুজুর্গ, وعين حرست في سبيل الله। ও ফর্দানশীন মা বোনাইন অল, মুসলমানর মাইয়াফুয়া মরতফুয়া, 2 নম্বর ওই চোখ জাহান্নামর অইনর মাঝে ন জ্বলিবো, জাহান্নামর অইন ন দেখিবো। যে চোখে আল্লাহর রাস্তার মধ্যে ফাহারাদারি গইজ্জে, যে চোখে আল্লাহর রাস্তার মধ্যে ফাহারাদারি গইজ্জে, দ্বীনর ফাহারাদারি গইজ্জে, দ্বীন ইসলামর হেফাজতল্লাই ফাহারাদারি গইজ্জে, মসজিদর হেফাজতল্লাই ফাহারাদারি গইজ্জে, মাদ্রাসার হেফাজতল্লাই ফাহারাদারি গইজ্জে, এন্দিল্লা দাওয়াত তবলিগর সাথী অক্কলর জান মাল হেফাজত থাকিবল্লাই ফাহারাদারি গইজ্জে, নিজর ওতন লইবল্লা, কাফের অক্কলর দুশমনর দুশমনিত্তুন বাঁচিবল্লা, হেফাজতল্লাই ফাহারাদারি গইজ্জে। আল্লাহর রাস্তার এতলাক যেডে যেডে সাবেত আইয়ে, এন্দিল্লা আল্লাহর রাস্তার মধ্যে যদি হনো মানুষ এ চোখ দিয়োরে যদি ফাহারাদারি গইজ্জে দে অইলে আল্লাহ তাআলা এ মানুষ ইবারে বলে জাহান্নামর অইন দেখিতে ন দিবো। সুবহানাল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, পৃথিবীর জমিনর মধ্যে এন নেককার মুসলমানর মরতফুয়াইন অল আছে, যে নেককার মুসলমানর মরতফুয়া এখনো ফইজ্জন্ত নিজর মার চেহারা ন দেখের, বাবার চেহারা ন দেখের, বিবিয়াইন্দর চেহারা ন দেখের, ফুজ্জিয়াইন্দর চেহারা ন দেখের, জঙ্গলর ভিতরে, পাহাড়র ভিতরে নিজর আসলি ওতন লইবল্লা সহি তরিকা লইয়েরে আল্লাহর রাস্তার মধ্যে ফাহারাদারি গরেদ্দে মানুষ অল আছে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এই সমস্ত নেককার মানুষ অলর মিক্কা চাইয়েরে ইবরত হাসিল গরিবা। আফগানিস্তানর মুসলমানর মিক্কা চাইয়েরে ইবরত হাসিল গরিবা। ফিলিস্তিনর মুজাহিদ অক্কলর মিক্কা চাইয়েরে ইবরত হাসিল গরিবা। পৃথিবীর জমিনর মধ্যে যেদুন মুসলমান কান্ট্রি অক্কল আছে, কাফের অক্কলর সাথে যুদ্ধ গরেদ্দে, লড়াই গরেদ্দে মুসলমান অক্কল আছে, কাফের অক্কলর লই বিরোধিতা গরেদ্দে মানুষ অল আছে, এই সমস্ত দেশর মিক্কা চাই, এই সমস্ত জাতির মিক্কা চাই, আঁই দনত্তুন তালিম হাসিল গরন চাই। আয় আল্লাহ, যিবা অস্ত্র ধইজ্জে, কলম ধইজ্জে, হাতিয়ার ধইজ্জে, ইবা তো আঁর মতো দুঠেঙ্গা মানুষ, ইবা তো আঁর মতো দুইয়ান হাতঅলা মানুষ, ইবা তো আঁর মতো দুয়া চোখঅলা মানুষ, এক্কান গালঅলা মানুষ, উগ্গুয়া নাকঅলা মানুষ, দুইয়ান হানঅলা মানুষ। আয় আল্লাহ, ইবারে যে তরিকা লইয়েরে ফয়দা গইজ্জস, আঁরে এ তরিকা লই ফয়দা গইজ্জস। আয় আল্লাহ, ইবা যদি আল্লাহর রাস্তার মধ্যে যদি ফাহারাদারি গরি ফারেদ্দে অইলে, যে ফাহারাদারির ভিতরে জন্নত লুকায়া আছে, এন্দিল্লা ফাহারাদারি কেন আঁই গুনাগার বন্দা গরি ন ফাইজ্জুম? এন হইয়েরে মেরা মোহতরম দোস্ত বুজুর্গ, নিজর রাইট হাসিল গরিবল্লা, নিজর আসলি ওতনর মালিক বনিবল্লা, দুসরাবার নমাজি বনিবল্লা, মাদ্রাসাওয়ালা বনিবল্লা, মক্তবওয়ালা বনিবল্লা, মরকজওয়ালা বনিবল্লা, সুন্দরভাবে মা দে বাবার কবর জিয়ারত গরাইবল্লা, আসান অইবল্লা, হনো মানুষ যদি আল্লাহর রাস্তার মধ্যে যদি ফাহারাদারি গরেদ্দে অইলে, যে চোখে ফাহারাদারি গইজ্জে, এ চোখরে বলে আল্লাহ তাআলা জাহান্নামর অইন চাইতে ন দিবো। সুবহানাল্লাহ। وعين حرست في سبيل الله. আল্লাহর রাস্তার মধ্যে সহি তরিকা লই যদি ফাহারাদারি গইজ্জে দে অইলে, আল্লায়ে মানুষ ইবারে জুজ হইয়েরে কুল মুরাদ, চোখ হইয়েরে ফুরা জিসিম মুরাদ, আল্লায়ে ফুরা জিসিম ইয়ানরে জাহান্নামর অইন চাইতে ন দিবো। সুবহানাল্লাহ। ফাইজ্জুম না ইনশাআল্লাহ? ফাহারাদারি গরি ফাইজ্জুম না ইনশাআল্লাহ? ফাইজ্জুম ইনশাআল্লাহ? নাকি হাইবান দে, শুধু হাইবান, লইবান, ঘুম যাইবান, ছঅলর নলা, গরুর নলা, মোষর নলা, হ্যাঁ, কুরবাইন্না, ইদ্দিয়া, যে হনো সময় শুধু হাইদ্দে আঁরা, হাইর ফেহানা গরি, হাইর জমিন ইয়ানর মধ্যে ফেহানা গরি গরি ফেহানার টাল দি যার। ইউরোপ কান্ট্রি অক্কলত্তুন আনি আনি টাল মারি মারি দের, আর আঁরা হাই হাইয়েরে তারা জমিনর মধ্যে ফাঁস জোগাড় গরি দের। এন্দিল্লা মকসদহীন, মকসদ ছাড়া, উদ্দেশ্য ছাড়া, এ জাতি এন্দিল্লা উদ্দেশ্য ছাড়া জাতি পৃথিবীর হনো জমিনে নাই হদ্দে। উদ্দেশ্য ছাড়া। সাধারণ আঁরার ফুজ্জিয়াইন যিন বার গইলে ফটিয়া মাদ্রাসার মাঝে, আটাজারি মাদ্রাসার মাঝে ফরোয়া, হনো হনো সময় হদুন ফানি ফরীক্ষা ন দিয়া যায়। হনো হনো সময় কি দে ফরীক্ষা ন দিয়া যায়। এহন উলামায়ে কেরাম অক্কলে গবেষণা গরেদ্দে, আঁরার উস্তাদ অলে হদ্দে কিরে, ফইন্দি ফরীক্ষা ন দি যাগই, বছরটিয়া ফরি, হদুন এরিয়া বেগ্গুন ন। এহন ফটিয়া আটাজারি অলা চিন্তা গরেদ্দে, হদ্দে ফইন্দে ইতারা এলম তলব গরের ঠিক আছে, এলম তলব গরিয়রে আঁর এলম দিয়রে আঁই ভবিষ্যৎ হডে যাইয়েরে মুদরিসি গইজ্জুম, হডে যাইয়েরে আঁর এলম দিয়রে আঁই ফুল ফুডাইয়ুম, ইয়ান ইতা তো টার্গেট হারাই ফেলাই দে তল্লা, ইতার ফরীক্ষা দঅনরে কি বুলি মনে গরে? আহাম্মিয়ত বুলি মনে গরে। মানে আঁই মাস্টরি গরির, আঁই ডিগ্রি হাসিল গরিয়েরে 12 ক্লাস ফরিয়েরে আঁর বউয়েরে হনে দিবো দে, ইবা সরকারি রেজিস্টার অইয়ে নে, এই বউয়েরে ইবা সরকারর দফতরর মাঝে লেখা থাকিবো নে, বউয়েরে ইবা দিয়েরে আঁরে এক্কান সঁওরি দিবো নে, আঁরে এক্কান আলা তবকার অলা, এন্দিলা এক্কান খেদমত গরাইবো নে। তইলে ইতার এক্কান ভবিষ্যৎ আজি গিয়ে দে তল্লাই, ইতে ইয়ান লইয়েরে হডে স্কুল খুলিবো, হডে মাস্টরি গরিবো, হডে হেডমাস্টরি গরিবো, এ নলেজত্তুন ইতাত্তুন, ইতার ফিকির ইয়ান গিয়ে দে তল্লা, ইতে আর ফন্না ফইত্তে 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 ফরের, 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 ফরীক্ষা হদে ইবা এত বড় কিমতি, ইতার কিমতি ইয়ান ইতাত্তুন দিলত্তুন নেলি গিয়ে, ফরীক্ষা দিলে ডইল্যা, ন দিলে ডইল্যা। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দনে যদি দুনিয়ার জমিনর মধ্যে যদি মকসদহীন ছাড়া জীবন হাডাইদ্দে অইলে, পৃথিবীর মানুষ অল যিনে মুসলমান কান্ট্রিল্লা ফিকির গরের, মুসলমান অক্কলরে কিভাবে মুসলমানর দেশর মাঝে ওয়াপেস ফেরত দেওয়া যা, মুসলমান অলরে মুসলমানর জমিনত যাইয়েরে কিভাবে ইসলাম ধর্ম কায়েম গরাইয়া বানা যা, যারা ফিকির গরের, যাল্লাই ফিকির গরের, যিবাল্লাই বউ তোয়ার, ইবা যদি বউ ন চাদ্দে অইলে বউ তোয়াইয়েরে হনো লাভ আছে নে? বউ তোয়াদ্দে দাদা দাদি নানা নানি খুব মহব্বতর সাথে। লাইন নিভি যার গই দে যে, ইবা হনো ডাত্তু বন্ধ গরি দন না। অথবা ফ্যান দুয়াগ্গো বন্ধ গরি দিলে। তইলে যিবাল্লা বউ তোয়ার, ইতে যদি হঅ, উডু তল্লা বউ তোয়াদ্দে, তুই কেনগরি থাকস উডু? যাল্লা বউ তোয়ার, ইতাত্তু আজি মাঝে থাকা ন ফরিবো না, তোর ওরে চাইতে আইবো, ওরিয়ে চাইতে আইবো, মাঝে মাঝে বোরহা গাত দিয়েরে ফলানার যাদ্দে, ডাক্তারর যাদ্দে, তোরে চাই যাইবোই। তুই আজি মাঝে থাক, নাক টাক এক্কা ফরিষ্কার গরি রাখ। মুখ টুক এক্কা ফরিষ্কার গরি রাখ। ইতে হদ্দে কি, কি হতা? হদ্দে অইলে বউ তোয়ার, হদ্দে ধুর, হদিন আর কিচ্ছু হই ন ফারি। তাইলে মা বাফে বেগ্গুনে মিলি জুলি যদি ইতাল্লা বউ তোয়াদ্দে অইলে, আর ইতে যদি বিয়া গরিয়া ন অদ্দে অইলে, দুনিয়ার মধ্যে এত্তিন আরো বউ চাদ্দে ইতারা, এত্তিন আরো বেকুব মানুষ আর হনিক্কা থাইবো না দে। আর ইতারা বউ চাদ্দে ইতারা, ইতাল্লা বউ চাইয়েরে হনো ফায়দা গরি ফারিবো না দে? হনো ফায়দা গরি ন ফারিবো। লাস্ট অইয়ে দে আবার অরত্তু বিয়া গরি ফেলা বেতাইল্লে গরি। হনো হনো সময় জামাই দায়ি অই, বিয়ার দিন বউ আইন্যে দে, বউ হালা মিক্কা দে, বেতাইল্লা মিক্কা দে, অত অত ন হাডে দে দায়ি অই। লাস্টে আবার মাইনষে বলা ধরি ধরি ওররে বিয়া গরাই দি। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আঁই দনে যদি নিজর দেশর ওতনর যদি এক্কান মাহসুস যদি ন থাকেদ্দে অইলে, আঁই এক্কান দেশত্তুন আইস্যি, অন্য এক্কান দেশ ছাড়িয়েরে গিয়ন গই। দেশ ইয়ানর কেনগরিয়েরে মালিক বইন্যম ইয়ান যদি আঁই দনত্তুন ফিকির ন থাকে, ও দুনিয়ার মুসলমান অল, এ সারা পৃথিবীর মুসলমান অক্কল ফিকির গরেদ্দে মুসলমানর দেশ ইয়ান কিভাবে তারারে ওয়াপেস দেওয়া যাইবো। মুসলমানেও ফিকির গরের, গায়রে মুসলিম যারা আছে, তারাও বহুত দেশ অক্কলে ফিকির গরের। ও দুনিয়ার মুসলমান অল, সারা পৃথিবীর মুমিন মুমিনাত অক্কল, কাফির অক্কল ফইজ্জন্ত ফিকির গরেদ্দে, এ রিফিউজির মুসলমান অক, যেদুন মানুষ অল, হিন্দু অক্কল, যারা দেশ ছাড়িয়েরে আরেক্কান দেশত গিয়ে, ইতারার রাইট যুন আছে, ইনরে কেনগরি আঁরা হাসিল গরাই দি ফাইজ্জুম। এন হইয়েরে ফিকির গরেদ্দে ইতারা, আঁই দনর যদি মকসদ যদি বুঝি ফেলাদ্দে অইলে, ফিকির গরেদ্দে ইতারার রতাত মরিবো না নাকি ন মরিবো? অত আঁরা হাল্লা ফিকির গরিদ্দে, আঁরাত্তুন বেকুব মানুষ আর কেউ আছে না? যারাল্লা ফিকির গরির, যিবাল্লা বউ চাইর ইতে হদ্দে আঁই বিয়া ন গইজ্জুম। যিবাল্লা ফিকির গরির, যে জাতিল্লা ফিকির গরির, ইতারা হদ্দে আঁই যাইতাম ন, স্বর্ণর দোয়ানো চাইতাম ন, আঁই যাইতাম ন, ফাইকারির দোয়ানো চাইতাম ন, আঁই যাইতাম ন, ফানর দোয়ানো চাইতাম ন, আঁই যাইতাম ন, টমটমর ড্রাইভিংও চাইতাম ন, সিএনজি ড্রাইভিং চাইতাম ন। বেশি মজা, দেশর হতা হইলে দৌর হদি, মগরে দিয়া গিয়ে দিনে ডার হতে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কার জমিনত্তুন হিজরত গরি যেত্তে মদিনা গিয়ে, আল্লাহর নবী বলে এক বিন্দু ফরিমানও হনোদিন ফিছফা ন অয়। এত অশান্তি, এত ফেরেশানি, এত জ্বালা যন্ত্রণা সহ্য গরি গিয়ে। তারফরেও আল্লাহর নবী দুসরাবার ওয়াপেস মক্কার জমিনর মিক্কা যাইবার ফিকির এক বিন্দু ফরিমানও মাথাত্তুন ন সরা। আল্লাহর নবী বলে 24 ঘন্টা চিন্তায় চিন্তায় থাকিতো, ফেরেশানি ফেরেশানি থাকিতো। সাহাবায়ে কেরাম অক্কল আল্লাহর নবীরে হইতো, ইয়া রাসূলুল্লাহ, আঁরা দুয়া বিবি আছিল্লে ইন্তন, আনসার অলে, মুহাজির অক্কলরে তালাক দিয়রে উগ্গুয়া বিবি আনসার অক্কল, মুহাজির অক্কল যারা মক্কার জমিনত্তুন হিজরত গরি আইস্যে, ইতারারে আঁরা বিয়া গরিবার ব্যবস্থা গরি দি। ইয়া রাসূলুল্লাহ, আঁর ঘরর মাঝে 2 কেজি চইল থাকে দে অইলে 1 কেজি আঁরা মুহাজির অক্কলরে দি ফেলাইয়ি, সুবহানাল্লাহ। আঁরাত্তুন বিডা দুয়া থাকে দে অইলে উগ্গুয়া দি ফেলাইয়ি, এক বিডার মধ্যে হয়েকজনরে জাগা দিয়ুম, বেগ্গুন দঅনর ফরেও, ও নবী মুহাম্মদ, অনে তারফরেও কিয়ল্লা অশান্তি অশান্তি মিক্কা দেহা যার, আঁরারে বর্ণনা দঅ। আল্লাহর নবী ফরমাইতো, ও সাহাবায়ে কেরাম অক্কল, ও মদিনাওয়ালা, আঁই হনো জিনিসর আঁত্তুন অভাব আছে দে ইয়ানল্লাই আঁই ফেরেশানি, আঁর না মুখ হালা হালা দেহা যাদ্দে ন, আঁর না মুখ হালা হালা দেহা যাদ্দে, একমাত্র যে নাগিহাডা ওতন ফেলাই আইগিগই, এ ওতনর মিক্কা কেনে দুসরা বারে যাইত ফাইজ্জুম, ইয়ানর ফিকিরে আঁই অশান্তি জাহির গরি, সুবহানাল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন, আঁই এদ্দে অনত্তুন হার হালতর মধ্যে নাগিহাডা ওতনর মহব্বত, নাগিহাডা ওতনর ফিকির কলবর মাঝে রাখা ফরিবো। অনে স্বর্ণর দোয়ান দিলিও, অনে বাজুমালর দোয়ান দিলিও, ফাইকারি মালর দোয়ান দিলিও, কসমেটিকর দোয়ান দিলিও, অনত্তুন বিকাশর স্বর্ণর দোয়ান থাকিলিও, সিএনজি চালক অইলিও, সিএনজি চালক অইলিও, টমটম চালক অইলিও, অনে যেন্দিল্লা শান্তিত থাকক না কেন, অনত্তুন লমহা লমহা, কদমে কদমে অনর নাগিহাডা ওতনর চিন্তা উডা ফরিবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এ ওতনর মহব্বত যদি অনর কলবর ভিতরে থাকে দে অইলে, অনর চোকরে আল্লাহর রাস্তার মধ্যে ফাহারাদারি গরে দে এন্দিল্লা চোক বানা ফরিবো। 2 নম্বর, ওই চোক জান্নাতর মাঝে গলিবো, জাহান্নামর অইন ন দেখিবো, যেন যে চোকে وعين حرست في سبيل الله। রাইত যারগই, দিন যারগই, যে চোকে আল্লাহর রাস্তার মধ্যে ফাহারাদারি গইজ্জে, এ চোক বলে হনোদিন জাহান্নাম ন দেখিবো, সুবহানাল্লাহ। হডইল্লা চোক গিয়ে দিয়া? 1 নম্বর চোক, যে চোকে হাঁদে আল্লাহর ডরে। 2 নম্বর ওই চোক, যে চোকে আল্লাহর রাস্তাত কি গরে? ফাহারাদারি গরে। আল্লাহর রাস্তাত ফাহারাদারি গরে, চোক বানন, চোক তৈয়ারি গরন, দেশ ফাইবান, এর ভিতরে দেশ আছে। এরপর 3 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, 3 নম্বরর মধ্যে ওই চোকরেও জাহান্নাম চাইতো ন দিবো, জাহান্নামরেও চোক চাইতো ন দিবো। ওই চোকরেও জাহান্নামর অইনর মাঝে জ্বলিতো ন দিবো। তার মানে ওই মানুষ ইবারেও জাহান্নামর অইনর মাঝে জ্বলিতো ন দিবো, যে মানুষর চোকে وعين غضت عن محارم الله। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, রাস্তাত্তুন আঁডি যাইবার সমর মধ্যে গাড়িত উডিলেও মাইয়াফোয়াইন দেহা যা, গাড়িত্তুন লামিবার সময় মাইয়াফোয়াইন দেহা যা, সিএনজিত বইলেও মাইয়াফোয়াইন ছাড়া সিএনজি নাই, টমটম চাইলেও মাইয়াফোয়া ছাড়া টমটম নাই, বড় গাড়ি চাইলেও মাইয়াফোয়া ছাড়া হনো বড় গাড়ি নাই। যে হনো গাড়ির মাঝে উডক না কেন, এড্ডাত্তুন এড্ডাত্তুন উগ্গুয়া অইলে উগ্গুয়া মাইয়াফোয়া থাকে নাকি ন থাকে? ও দুনিয়ার মুসলমান, লাইনত চাইলেও মাইয়াফোয়া, ফানির লাইনত চাইলেও মাইয়াফোয়া, ট্যাঙ্কির লাইনত চাইলেও মাইয়াফোয়া, সিম কার্ডর লাইনত চাইলেও মাইয়াফোয়া, যেডে চাইবা সব বাজারত চাইলেও মাইয়াফোয়া, মার্কেটত চাইলেও মাইয়াফোয়া, হাত্তা কে কেঁচা মাছর বাজারর মাঝে মাছ কিনতো গইল্লে দে, এডে চাইলেও মাইয়াফোয়া দেহা যার। এন এক্কান পৃথিবীর হনো জমিন হালি নাই, যে জমিন্নান মাইয়াফোয়াইন্দত্তুন হালি, হার এক্কান জমিনর মধ্যে মাইয়াফোয়া দেহা যার নাকি ন যা? অথচ আল্লাহর নবী হাদিসর মধ্যে ফরমার, والمرأة, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হনো মাইয়াফোয়া যদি ঘরত্তুন বাইর অইয়ে দে অইলে, إذا خرجت استشرفها الشيطان। মাইয়াফোয়া ঘরত্তুন বাইর অইবার ফোঁয়ারে ফোঁয়ারে শয়তান যিবা আছে, ইবা বলে ফাহারাদারি গরিবল্লা শরাফতওয়ালা বনি, এ শয়তানে বলে ইবারে রাহাবারি গরি, ফাহারাদারি গরি, যেইক্কা যা ইক্কা ফইজ্জন্ত শয়তান রাহাবারি বনে, নাউজুবিল্লাহ। রাহাবার ভালা অইলে তহন ইতারার গাস্ত গরা ভালা। গস্ত গইত্তো যা দে এডে রাহাবারগুয়া হডিয়ার মানুষর নাম ভালা ন হঅ, এলাকার মানুষর নাম বেশি ভালা। কিয়া আঁরা এলাকা ন চিনি, রাহাবারগুয়া যদি এলাকার অইলে হারে কেনগরি দাওয়াত দিয়া যাইবো, এই জিনিসসান আঁরারে দেহাই দিবো। তইলে রাহাবারে একমাত্র তবলিগ জামাত ইবা ফরিচালনা গরিবা, জামাত ইবা নেইল্লে দে দাওয়াতর মাঝে ইবা আবার ওয়াপেস আনিবো দে, রাহাবারর ওয়াসেতায়, রাহাবারর ভিতরে, রাহাবারর বউত দহল আছে। জিম্মাদারর আমলর মাধ্যমে টানি আনিবো, কিন্তু রহাবারে লাইন সুন্দর রাখিবো, রহাবারে দাওয়াতর সিস্টেম সুন্দর রাখিবো। এহতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এই মাইয়াফুয়া ঘরত্তুন বাইর অনর ফরে যদি শয়তান যদি রাহাবারি গরেদ্দে অইলে, শয়তানে যদি রাস্তা দেহাই দেদ্দে অইলে, মেরা মোহতারাম দোস্ত বুজুর্গ, মাইয়াফুয়া ইবারে টানিয়রে ফেহানার রাস্তাত ফেলাইবো, এই মাইয়াফুয়ারে ঘরর মাঝে সহজে গইলতো ন দিবো। এই মাইয়াফুয়ারে টান দিয়রে গুনা গরন ছাড়া, শয়তানর হাম তো বন্দা অলরে, মানুষ অলরে গুনার হাম দাহন, গুনার রাস্তা দাহন। ইয়ান আল্লাহ তাআলার ফক্কত্তুন এক্কান বহু আবেদন গরনর ফরে আল্লাহ তাআলা শয়তানরে এক্কান তাকত দিয়ে। শয়তান যেত্তে কাফের অই গিয়ই, قال فاخرج منها فإنك رجيم وإن عليك اللعنة إلى يوم الدين. কিয়ামত ফইয্যন্ত হার উগ্গুয়া মুসলমানর মাইয়াফুয়া মরতফুয়া, أعوذ بالله من الشيطان الرجيم। এ শয়তানরে লানত গরাত থাকিবো, শয়তানর কার্যকরত্তুন ফানা চাআত থাকিবো আল্লাহর দরবার। হামেশা লানত বেজাত থাকিবো শয়তানরে। আল্লায় শাস্তি দিয়ে। এরফরে শয়তানে আল্লাহর দরবারর মাঝে এক্কান দরখাস্ত গইজ্জে, قال رب فأنظرني إلى يوم يبعثون। আল্লাহ, আঁরে এক্কান সুযোগ গরি দঅ না, মৌকা মিলাই দঅ না। যে সুযোগ দিয়রে আঁই অনর সাধারণ বন্দা অক্কলর রগে রগে দুঁরি দুঁরি, বান্দা ইবা ফন্নাত যাদ্দে অইলে ফন্নার মাঝে, যাবিশ্বর মাঝে, গারার মাঝে ঠেঙ্গান গলাই দিয়রে এক্কা ঘরর মাঝে ওয়াফেস দুঁরাই দিত ফারিবান। বান্দা ইবা যাদ্দে নামাজ ফইত্তো, আঁই মাথার মাঝে আরেক্কান ফিকির আরেক্কান গলাই দি সুজা বাজারত যা ফান এক্কান আঁই তাকাত ইয়ান দঅ না, আঁই এক্কা বান্দা ইবারে এক্কা বাজারত দুঁরাই দিত ফারিবান। এ শয়তানে আল্লাহত্তুন চাইর এক্কান জিনিস ফাইয়্যে, ইয়ানও আল্লায় দিয়ে দে হেকমতন বন্দারে এমতাহান গরিবার নিয়তে। হন বন্দার ইমান হত্তুটুকু মজবুত, হন বন্দা শয়তানর লই হদ্দুর খেলাইত ফারে, ইবার আমল হতটুকু মজবুত, ইয়ান এমতাহান গরিবার নিয়তে আল্লায় শয়তানর তাকত ইয়ান দি রাইক্যে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর ফর্দানশীন মা বোনাইন অক্কল ঘরত্তুন নেলিবার সময় মাঝে, ও মা, অনে হনদিন ফুছার লইয়ো না, মাইয়াফুয়া তুই হডে যদ্দে, তুই হঁইক্যা যাবি, হতক্ষণ থাকিবি, আবার হঁত্তে আইবি। ইয়ান যদি আঁই মা অনর ফরে, বাফ অনর ফরে, ইয়ান যদি আঁই এদ্দে অনত্তুন তাহকিক ন থাকে দে অইলে, এ মাইয়াফুয়া ঘরত্তুন নেলিয়রে যেদুন গুনার শামিল অইয়্যে, যেদুন গুনার মুস্তাহিক বইন্যে, বেশ হম অন ছাড়া ইদুন গুনা মা এদ্দে বাবাত্তুন মাথার উঅরে লওয়া ফরিবো, নাউজুবিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, অনে ঘরত্তুন এন্দিল্লা বেলা জরুরত নেলনর ফোঁয়ারে ফোঁয়ারে শয়তানে বলে অনরে রাস্তা দেহাই দইয়া বনে, এ শয়তানে অতক্ষণ ফইয্যন্ত অনরে মঞ্জিলে মকসদত যাইতো ন দিবো, যতক্ষণ ফইয্যন্ত শয়তানর মকসদ হাসিল ন অয়। শয়তানে কি সুন্দর গরিয়রে বোরহার আড়াল দিয়রে দোয়ানর মুন্তু উজুলি যাইবো, নাকি এডে দোয়ানর মুন্তু এক্কা গরিয়রে হন এক্কানর মাঝে উজাট হাইয়রে এতে লাম্বা অই সিধা ফেলাই দিবো? ফেলাই দিবো দে। বেগ্গিনে চা ফান, ও মারে কি ফরা ফইজ্জে চাবা, দুম্মুর গরি ফইজ্জে এব্বেরে। শয়তানে চাইবো দে, দোয়ানর ইয়ত যাইতে যাইতে অনে সেন্টারর ফিতাগান খুলাই ফেলাইবো। অনে এক্কা ইয়ার মাঝে উঁইত অই বইরে সেন্টারর ফিতাগান এক্কা জুড়াই দিবল্লা চেষ্টা গরন ফান, যেন মাইনষে অনরে চা ফান। শয়তানে চাইবো দে, অনে যাবির সময় দে এতুক্কুন উগ্গুয়া কি হঅ দে বাতাস বাইয়ে দে দূরে। শয়তানে কেনে টান দি আনি বাতাস ইবা তোঁয়ার গাত ভরাই দি, তোঁয়ার গাত ভরাই দি, ও ফটো কি হঅ দে সনো পাউডার ডইল্যা দুয়া, ইবার হাঁইর গুয়া সুন্দর গরি যুবক অক্কলর নাকর মাঝে ঠাস গরি লাগাই দিয়ে। ইতারা এব্বে ঠাস গরি চাইয়ে কি দেহা যার দিকে হাতনি। শয়তানে সবসময় চেষ্টা গরিবো দে, অনরে কিভাবে ইজ্জতর সাথে যদ্দে উগ্গুয়া মাইয়াফুয়ারে কিভাবে বেইজ্জত গরিয়রে মরতফুয়াইন্দর নজরত ফেলা, ইয়ানর ফিকির গরাত থাকিবো, استشرفها الشيطان। মাইয়াফুয়া ঘরত্তুন বেলা জরুরত নেলনর ফোঁয়ারে ফোঁয়ারে শয়তানে হঅদ্দে, "ওইয়ে, বউত হদুন বাদে না ফেট ভইজ্জে দে, এতুন বাদে, ওইয়ে, তোরে আঁই যে দুর যদি দুলিয়ে দিয়ুম দে, তুই চিন্তা ন গরিবি, বেকা আঁডিবি দি, একা একা আঁডিবি দি।" এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, 3 নম্বরর মধ্যে ওই সমস্ত চোখরে আল্লাহ পাক রব্বুল আলামিন জাহান্নামর অইনত্তুন হেফাজত ফরমাইবো। وعين غضت عن محارم الله, যে চোখে হারাম জিনিস, আল্লায়ে হারাম গইজ্জে দে জিনিসর মিক্কা নজর ফরিবার ফোঁয়ারে ফোঁয়ারে চোখরে নিচে গরি ফেলা, চোখরে জাফাই ফেলা, চোখরে চাবাই ফেলা। আঁই তো ন চাইলেও ফারির, আঁত্তুন কিয়ল্লা চাই থাকা ফরের? টমটমর মাঝে মুমর সিটর মাঝে মাইয়াফোয়া বই থাইক্কে, অনে ফিডর সিটর মাঝে বই থাইক্কো, অথবা অনে মুমর সিটত, মাইয়াফোয়া ফিছর সিটত, অথবা মাইয়াফোয়া ঘরর ভিতরে হঅর ফোয়ার দের, অথবা মাইয়াফোয়া মোবাইলর মধ্যে ফিল্ম গরের দে দেহা যার। এ মাইয়াফোয়ার মিক্কা ন চাইলেও আল্লাহ তাআলা আঁরে ইজ্জতর সাথে রিজিক হাবাইয়েরে দুনিয়ার জমিনত তুলি যাইবো। ইয়ান চিন্তা গরিয়রে আঁই তো ন চাইলেও ফারির এন হইয়রে অনে যদি চোখ ফিরাই ফেলাইয়ো দে অইলে, চোখরে যদি অনে হেফাজত গইজ্জো দে অইলে, নিচর মিক্কা গরি ফেলাইয়ো দে অইলে, আল্লাহ তাআলা অনরে হওয়ান নিয়ামতর মুস্তাহিক বানাইবো হইত ফারনে? ফইলা সাতর মধ্যে অনরে যে উপকার, যে হাদিয়া দিবো, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অনুযায়ী অনর জিন্দেগির সমস্ত সগিরা গুনাহ যিন আছে ইন মাফ গরি দিবো, আলহামদুলিল্লাহ। সমাজর মাঝে এন হনো মানুষ নাই, এন হনো মাইয়াফোয়া নাই, এন হনো মরতফোয়া নাই, যে মাইয়াফোয়া দে মরতফোয়া সগিরা গুনাত্তুন বাঁচি ফারে দে এন্দিল্লা হনো বুজুর্গ মাইয়াফোয়া এদ্দর সমাজত নাই। সগিরা গুনাত্তুন সহজে বাঁচন্নান মুশকিল, কবিরা গুনাত্তুন বাঁচের দে এন্দিল্লা থাকিতো ফারে, কিন্তু সগিরা গুনাত্তুন বাঁচের দে এন্দিল্লা হনো মানুষ আঁই এদ্দর নজরত ন ফরের, আল্লাহর হুকুমে থাকিলে থাকিত ফারে। ও মা, এন এক্কান ছোট্ট আমল, এক্কান ছোড আমল, এক্কান সংক্ষিপ্ত আমল। অনত্তুন যদি মুহূর্তর ভিতরে সমস্ত সগিরা গুনাহ যদি মাফ চাইতো মনে হদ্দে অইলে, মাফ গরাইতো মনে হদ্দে অইলে, ধুয়াই ফেলাইতো মনে হদ্দে অইলে, ও মা, অনত্তুন উগ্গুয়া মরতফোয়ার মিক্কা নজর ফরের, অনে চাইলেও ফারিবা, ন চাইলেও ফারিবা। অনে আল্লাহর ডরে সগিরা গুনাহ মাফ অনর নিয়তে যদি মা, ও বইন, জুয়ান মাইয়াফোয়া, মরতফোয়াইন্দর মিক্কা ন চাইয়েরে চোখ নিউরাই ফেলো, আল্লাহ তাআলা অনর জিন্দেগির সগিরা গুনাহ মাফ গরি দিয়ে, আলহামদুলিল্লাহ। ও মরতফোয়া, অনে মোবাইলর মিক্কা ন চাইলেও ফারিবা, চাইলেও ফারিবা, চাইলেও হনো কিয় বাধা ন দের, চোখর মাঝে ফাট্টি ন দের, ন চাইলেও হনো কিয় অনরে কিছু ন হর। ও মুসলমানর মরতফোয়া, রাস্তাত্তুন আঁড়ি যাইবার সময় মাঝে আরেক ঘরর দরজার মাঝে উগ্গুয়া মাইয়াফোয়া দেহা যার, ফর্দার আড়ালে, ফর্দা বারবার বাতাসে উড়াই ফেলার দে উগ্গুয়া মাইয়াফোয়া দেহা যার, গাড়িত উইট্টে দে মাইয়াফোয়া দেহা যার, লাইনত ধইজ্জে দে মাইয়াফোয়া দেহা যার, সুন্দর অইলেও, বিউটিফুল অইলেও, আগলি অইলেও, হালা অইলেও, অসুন্দর অইলেও, সুন্দর অইলেও, এ মাইয়াফোয়ার মিক্কা নজর ন দিয়রে যদি সওয়াবর আশায়, অনরে আল্লাহ তাআলা সগিরা গুনাহ মাফ গরি দিবো দে ইয়ানর আশায়, অনে যদি চোখরে যদি লুকাই ফেলাইয়ো, চোখরে যদি বাঁধি ফেলাইয়ো দে অইলে, নিচু গরি ফেলাইয়ো দে অইলে, আল্লাহ তাআলা অনরে গইজ্জে দে সমস্ত সগিরা গুনাহ মাফ গরি দিয়ে, আলহামদুলিল্লাহ। যেন বাঁচি ন ফারে গুনাহ ইনত্তুন, এন এক কুমত্তত উগ্গুয়া দি শব্দ, এক শব্দ, গুরা এক্কান আমল দি এক কুমত্তত ধুয়াই ফেলাইবল্লা আল্লাহ এই ব্যবস্থা রাখে নাকি ন রাখে যে? কিন্তু আঁরা গুনাহ কেনগরি মাফ গরাইবো ইয়ান তো ন জানি। গুনাহ গরে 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 হালা দাগ লাগি গিয়ই, গুনাহ কেনগরি মাফ গরাইবো তরিকা ন জাইনতে ন জাইনতে, كلا بل ران على قلوبهم ما كانوا يكسبون। হালা দাগ লাগিতে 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 আর এডে ঢাহাত্তু ওষুধ আনিলেও হালা দাগ ইয়ান ন যা। ধুফিত দিলেও হালা দাগ ইয়ান ন যা। এক কুমত্তত হালা দাগ ইয়ান লইয়েরে হঅর কি যাগই, ফাড়ি যাগই, ফুরান অই যাগই। ইয়ায়ও হালা দাগ ইয়ান যদি আঁরা গুনাহ গইজ্জি দে হালা দাগ লাইগ্যে দে ইয়ান যদি মাফ ন চাই, সঙ্গে সঙ্গে এক্কান নেক আমল গরি মাফ ন গরাই, তাইলে হালা দাগ ইয়ান লাগিতে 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 অন্তত একদিন বেঈমান অই মরা ফরিবো, নাউজুবিল্লাহ। এতল্লা 3 নম্বর চোখ, وعين غضت عن محارم الله। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা যেদুন জিনিস হারাম গইজ্জে দে আছে, সমস্ত হারাম জিনিস অনর নজরর মাঝে ফরনর ফোঁয়ারে ফোঁয়ারে মা, অনে যদি চোখরে যদি নিচু গরি ফেলাইয়ো দে অইলে, চোখ ফিরাই ফেলাইয়ো দে অইলে, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর বর্ণনা অনুযায়ী, ও বন্দা, অনর সগিরা গুনাহ মাফ গইজ্জে দে গইজ্জে, আল্লাহ তাআলা অনর চোখ ইনরে বলে জাহান্নামর অইনর মাঝে জ্বলিতো ন দিবো, সুবহানাল্লাহ। হ কিসিমা চোখ গিয়ে যে? 1 নম্বর, আল্লাহর ডরে চোখর ফানি ঝরে, হাঁদে দে চোখ। 2 নম্বর, আল্লাহর রাস্তার মাঝে ফাহারাদারি গরে দে চোখ। 3 নম্বর, আল্লায়ে হারাম গইজ্জে দে জিনিসত্তুন নিচু রাখি ফেলা দে চোখ। হারাম গইজ্জে দে জিনিস দেখনর ফোঁয়ারে ফোঁয়ারে চোখরে এম্মিক্কা গরি ফেলা। এন্দিল্লা এ তিন কিসিম্মা চোখরে তিন কিসিম্মা চোকর ওয়াসেতায় আল্লাহ তাআলা আঁই এদ্দে অনরে জাহান্নামর অইনত্তু হেফাজত ফরমাইবো, আলহামদুলিল্লাহ। আল্লাহ তাআলা আঁই সহ, অনরা সহ পৃথিবীর সমস্ত মুমিন মুমিনাত, সমস্ত মুসলমানর মাইয়াফুয়া মরতফুয়া বেগ্গুনরে এই তিন কিসিম্মা চোকওয়ালা বনি, তিন কিসিম্মা চোকর ভিতরত্তুন বনি, আল্লাহ এই দুনিয়ার জমিনত্তুন জাহান্নামর অইনত্তুন আঁরার নাম হাডি দিদে সার্টিফিকেট হাতত লই, জন্নতর সার্টিফিকেট হাতত লই, এই তিন কিসিম্মা চোকওয়ালা বনি, আল্লাহ আঁরারে নেককার, দিনদার, পরহেজগার বনি দুনিয়াত্তু যাইবল্লা বেগ্গুনরে তৌফিক নসিব ফরমক, আমিন। ওয়া আখিরু দাওয়ানা আনিল